အားလုံးပဲမင်္ဂလာပါရှင်။ကြော်ထုတ် YouTube Channel ရာနေပရိသတ်များကိုကြိုဆိုပါရစေ။ဒီနေ့မှာတော့စာရေးသူလွမ်းချင်းရေးသားထားတဲ့ချစ်လို့ဆိုမိရပါဆိုတဲ့ဇာတ်လမ်းစာသိန်းများကိုတင်ဆက်ပေးချင်ပါတယ်ရှင်။ဇာတ်လမ်းလေးမစသေးခင်မှာ Channel လေးကို Like and Subscribe အနေနဲ့ဗီဒီယိုအားလုံးလေးကိုနှိပ်ထားပေးခဲ့ပါအောင်ရှင်။ဟုတ်ကဲ့ဇာတ်လမ်းလေးစလိုက်ပါတော့မယ်ရှင်။ကျဲအလန်တကြားသူ့ပုံပေါ်မှာထိုင်ပြီးတော့အတင်းယုံမိမယ်လေသူကကျဲယုံလေသူ့မကားလေးကိုပူဖတ်ထားလေ။အိုးရှင်ကဘာစားချင်တာလဲ။ပြီးတော့ကျမအောင်လို့မလို့ဘူးချင်းကိုပြောတာဖြေမှာလို့မှာကျဲသူ့ပြောကြောင်မမဲ့လေးဖြစ်သွားကရှင်ကဘာစားချင်တာလဲမင်းတို့လေအိုးရှင်မလို့ကြီးပြောလိုက်တာလဲရှင်ကျမအောင်အထင်သေးရလားသူမငုံမဲ့မဲ့လေးပြောတော့သူ့သူမလေးကိုခက်တင်းတင်းဖတ်လိုက်ပြီးမဟုတ်ဘူးချင်းကိုမင်းတို့ဘယ်တော့မှအထင်မသေးပါဘူးတကယ်ပါစားတွေ့တွေကမင်းတို့အထင်မသေးခဲ့တာပါဟွန်းအင်းမဟုတ်ဘူးရှင်ကျဲကိုအထင်သေးလို့အခုလိုလောက်တာသေးစရာလားကျဲရဲ့ကိုမသေးလို့လည်းအခုလိုအပိုင်သိမ်းထားတာပေါ့ကိုကျဲကိုချစ်တယ်ကျဲသူစီကချစ်စကားအပြောခံရတော့ပါးလေးတွေကမနေတက်စွာသူ့ပေါင်ပေါ်ကအတင်းထားလိုက်တော့သူလွတ်ပေးလိုက်တယ်ဘာလို့လဲကျဲကိုမယုံလို့လားဟင်ဟင်းကျဲအခုအဖြစ်ပြက်တွေကိုနားမလဲတော့ဘူးရှင်စောစောကပြောတာကျဲကိုအပိုင်သိမ်းတာဟုတ်လားဟုတ်တယ်ကိုတို့လက်ထက်တာဟန်ဆောင်တာမဟုတ်ဘူးအမှန်တကယ်လက်ထက်တာပါဘာရှင်မာလို့ကျဲအခုလိုလောက်ရတယ်သူမမျက်ရည်တွေကြပြီးနှက်ခမ်းလေးကတဆက်ဆက်တုံကသူ့ကိုကြည့်ပြီးစိတ်မကောင်းစွာချစ်လို့ပေါ့ကျဲရဲ့ကိုကျဲကိုစားတွေ့တွေကချစ်ခဲ့လို့ပေါ့ဟွန်းကျမလက်မခံနိုင်ဘူးရှင်ကျမအောင်ညတယ်သူမပြောပြီးထောက်ငူတော့သူ့မှာချစ်မကင်မီလက်မကင်မီဖြစ်ကသူမကိုဖတ်ဖို့လို့တော့လေသူမအဖတ်မခံတော့လေထဲမှာသူ့လက်ကြီးတကားကားဖြစ်နေရောတယ်ကျဲကမငူနဲ့ကိုမကြိုက်ဘူးဘာဖြစ်လဲကျမကြက်လို့ကျမငူတာရှင်လည်းမဆိုင်ဘူးဟာမဆိုင်မဲနေမလားမင်းကကို့မိမပါရှင့်မိမလေရှင်ကကျမကိုရှင့်အိမ်မှာနေရရှင်ထမင်းစားရဆိုပြီးအထင်သေးတာမဟုတ်ပါဘူးဆိုကွာကိုယောက်ျားရဲ့အိမ်မှာနေရကိုယောက်ျားရဲ့ထမင်းကိုစားတာကိုကျဲကဘသူကအထင်သေးရမှလဲရှင်နော်စကားကိုကတ်တက်ပြီးမပြောနဲ့ဟာဗျာကိုဘာပြောလို့လဲရှင်နော်မလွန်လာနဲ့ဟာကျဲနော်ရှင့်ကိုမုန်းနေသူမသူ့ကိုမုန်းနေပြောတော့သူဒေါသထွက်သွားကမျက်နှာလေးတင်းမာလာပြီးတော့ကို့ကိုမုန်းနေလို့မပြောနဲ့ဘာဖြစ်လဲပြောမှာမုန်းနေမပြောနဲ့လို့ပြောနေရဲ့နော်ကျေသူအော်လိုက်တော့မှသူမကိုလေးတုံသွားကမျက်ရည်တွေဝဲပြီးငိုတော့သူမျက်နှာပြက်ပြီးသူမနာတူးသွားကကျေရဲ့ကိုတောင်းပန်ပါတယ်နော်ကိုဒေါသဖြစ်တော့အော်မိသွားတာပါသွားရှင်ကအမျိုးမျိုးပြောင်းလဲတက်တဲ့သူရှင့်ကိုကျေမချစ်ဘူးရှင့်နာလည်းမနေဘူးသွားပြောလဲပြောသူ့ကိုထုရိုက်နေရဲ့လက်နုနုလေးတွေကိုအသာကိုက်လိုက်ပြီးတော့ကျေရဲ့ဘာလို့အတင်းထုနေရလဲတော့ကြကျက်လက်လေးနာနေရုံပဲသူအကဲပို့စွာပြောတော့သူမသူ့လက်တွေကြားကသူမလက်လေးကိုအတင်းယုံတော့သူအသာလှုပ်ပေးတယ်နာနာရှေ့မှုမပေါ့သွားရာသူမကိုလူကြီးဆန်ပဲထင်ပေမဲ့အခုတော့ကလေးတယောက်လိုအရစ်တန်ကြီးကြားတဲ့သူမကြောင့်ရာခေါင်းတွေပဲကုန်နေမိရဲ့အရင်ကမိမတွေကိုစိတ်မရှိတတ်တဲ့သူအခုတော့အရစ်တန်တဲ့သူမလေးကိုစိတ်ရှိစွာချော့နေရပါတယ်ကျက်ကိုကိုမအော်တော့ဘူးနော်ကိုရိုက်တာကိုနာလို့မဟုတ်ပါဘူးကျက်လက်တွေနာမှာစိုးလို့ပါကွာနော်ဟွန်းအန်းမငုံနဲ့တော့ကျေရီနော်ကိုကျက်ကိုတကယ်ချစ်တာပါစိတ်ချကိုကြောက်ကျေစိတ်မညစ်စေအောင်နော်သူမသူ့စကားတွေကိုမကြားသလိုလို့ကမျက်ရည်တွေကြာပြီးကလေးတယောက်လိုစက်ငုံနေလိုက်တယ်ရာတရာသူမလေးချော့သလိုနဲ့နှစ်ဖူးလေးကိုစာနမ်းပြီးနောက်တော့သူမကိုလေးကိုခါအနေမွေးတကောင်လိုရစ်ပတ်သေးယူကနှစ်ဖူးမှစပြီးနှက်ခမ်းလေးတွေကိုပါတဲယူလိုက်တော့တယ်သူအရန်လဲလေတလို့တိတ်လဲဆိုးပါတယ်ကျဲသူ့ကိုစိတ်ဆိုးပြီးစကားမပြောတော့တာကြောင့်ကြည်ပူးနဲ့ဈေးဝယ်လိုက်လာတာအောင်သူမသူ့ကိုအမြင်ကက်လို့မပြောခဲ့ပါသူမမပြောလို့သူဒေါသထွက်နေအောင်မှသိကြပါတယ်ဟွန်းဒေါသထွက်လို့အသက်ထွက်သွားပါစေတော့ဟွန်းသမီးချင်းကြည်ပူးကိုဘာပြောရလဲဘာမှမဟုတ်ပါဘူးကြည်ပူးဈေးထဲမှာဈေးသက်တွေအများကြီးပဲလို့ပြောတာအော်ဟုတ်တယ်ကွဈေးကအကြီးကြီးပဲခိုးဘက်မှာလည်းဈေးသက်တွေအများကြီးပြီးတော့သမီးတားရအောင်မပြောလာတာစိတ်ဆိုးနေအောင်ပဲရပါတယ်ကြည်ပူရဲ့သူစိတ်မဆိုးပါဘူးကြည်ပူသူမကိုရှင်းပြပြီးလိုအပ်တာတွေရှောက်ဝယ်နေရတယ်သူမတော့ကြည်ပူနောက်ကနေခေါင်းဝင်လေးမကနေရအသေးဖြစ်နေရဈေးကိုလိုက်ကြည့်ရတာလိုက်ပါလာတော့တယ်တနေ့အရခေါင်းစီကျိုးလှလှလေးတွေရောင်းနေရဲ့စာရုံတွေ့တော့မိမသားပြီးပြီးလှလှလေးတွေတွေ့ရလဲမနေနိုင်စွာကြည်ပူကျဲဟိုစာရုံခဏဝင်မယ်နော်ဝင်လေးသမီးရဲ့ကြည်ပူဈေးဝယ်ပြီးလိုက်ခဲ့မယ်ဟုတ်ကဲ့သူမပြောပြီးထိုးဆိုင်ထဲဝင်လာတော့စာရင်တွင်းကအကျဲကြီးဖြစ်ပြီးတန်ရှင်းတဲ့ရည်ကပစ္စည်းရည်အားနဲ့မိကလေးအတုံးဆောင်နေတာမကရောက်သားလေးအတုံးဆောင်နေပါစုံနေစွာရှိနေတော့ဆိုင်ထဲမှာလူတွေတော့မစဲပါ
ตัวมาหวยจีบีดูเจเน่เขาสิโจ้ช่วยพี่เอาชูไรเดให้เขาตะขวิ้นมีเปียยังเดียวมีเอ็งอุติมาไปเดียวละเขาเดินเอาตะขวิ้นพี่อยากได้เนี่ยมีเอ็งน้ำมาบอกว่ามีโน่ชาเชียไม่เหนื่อยงานเสร็จไม่เชียวสันดาลีมาเวเลียเราไม่โน่หมดดีอยู่ตะกุตะกาละเนี่ยมีอะไรกว่ามีอาเป็นเสียงเชียวพี่ว่าชิมาบอกฮัลโหลอาเป็นเสียงเนี่ยยาบูอ้าวป้ามาจัดตั้งว่าละที่โน่เนี่ยมาไปเวเนี่ยให้เขาตัวรูปเดียวจ้า เสียบยาตัวลูกเสียตัวไปพี่บ้ากูมีเงินเอาไว้จีได้ใช่ตัวอายุก็เพิ่งสามตัวเลยปุ๊บยังได้จ้าตัวเมียนแต่สอนเสียจริงเลยมีเย่ตัวมาเลี้ยงเราตัวมาจุ้ยเขาสิจุ้ยกูได้อายุสั้นชีนี่เอาเลยตัวอันอันเต็มตัวสอนตัวมาเลี้ยงเจ้าจริงมาตัวนั่นเราตาโกชูงี้ตัวเล็กไม่เคยเลยอะคุณรู้ไหมเชื่อไหมเป้ตัวมาเลี้ยงชาจุ้ยบีตัวมาหน้าตัวมันลูกเจ้าตัวมาเลี้ยงเป็นสามเสียมีสามเดียบยาถอยตัวรอตัวไล่มันลูกเจ้าได้ให้เขาดู
ตุมาลีโอซานเปียบ้ามาจุยรอบ่าตุเบ้บ่าวินจิงโกไล่จีไปเมอะเยี่ยงนำมาจุยยารอตุโฮกาวซอมิงโกเมียตาบูวีซะเปนนี่โกลังงาจ้องเนทูพวากาเมียงโกจุยยาวชาเมกามาลีเมเนโกมะวีรอบ่าวตาเปียเปียนาเลจิไอ้เนวินวินาจิกาอีทอกกามีนาเลตุเมโกตุมาซุบ้าวบ้าวลีเนมะเพ่เบเนยอโฮตายะจีบุเจลีโกข้อตัวละบ่าจีบุตายะอะมะเปียวตัวละจีบุอะเป็ดบ่า จีบุเอเบียมาเข้าบ่าวจีบุรู้สิอาชีพอะไรรู้จักจะน่าตื่นเบียวสิอาชีพรู้เอเอต้าจีบุว่าตัวเรื่องพี่มาสู้รู้จริงเนี่ยน้าก็เล่าจริงเลยจริงเนี่ยมีบุเรียนวินตัวเรามาเจ้กูไม่เนียพี่ลีบาลูกกูมาเบียวตัวละเนี่ยสู้บ่บ่เลยเนี่ยข้างงูเนี่ยตัวมาลีตัวเบียวเจ้าข้างบ่ละเนาะเนี่ยยี่วิจาร์ละเนาะตัวมีข้อเป็นเจ้าตัวมีอ่ะฮ่าเบียกูบาเบียวว่าตัวเจ้างูเนี่ยเนี่ยเชิงโซโซว่าเจ้าสมรู้มาละเจ้าสู้เสียเบียวจริงเนี่
เจ้ากูเป็นตัวเราเปลี่ยวมาตัวลูกมีอะปะมาติวเชี่ยวมองเนี่ยจิมิยาวตัวมาลิตัวมองเนี่ยลูกเปลี่ยวมาลูกกูสก้ามาสั่นหน่อยไหมมาติวเชี่ยวมองจิมิยาวตัวมาลิตัวมองเนี่ยลูกเปลี่ยวมาลูกกูสามาเปลี่ยวหน่อยไหมตัวจิเวจ้าเปลี่ยวเปลี่ยวหน่อยปองเนี่ยกูตัวมาเตะที่อาญาพี่เนี่ยก้าเปลี่ยวหน่อยมีเอ๋มองเนี่ยลูกเราไม่เปลี่ยวเยี่ยชาร์ลูตัวจะจ่อเจ้าตัวปองยาเลยเช็ดเจ้เจ้ฮะ ตัวมาหมุนเนี่ยตัวเปลี่ยวอะไรจ้าจ้ามือเยอะตัวก้าตัวมาจีไรจ้าตัวมาเอชเจนเนี่ยจีนี่เนี่ยยุ่งยากวันนี้เนี่ยจีนี่เนาะตัวมาปาลี่เนี่ยยังเสียตัวไปเขาเลี้ยวตังหงนี่ไรเจ้ตัวเชื่อสกังเปลี่ยวอะไรเนาะเอชเจนสวางเขาหงนี่เองตัวมาเลี้ยงกูตาสวยอยู่บินนั่นไรจ้าตัวมาเอชเจนเนี่ยบอกเลยกูตาอยากสวางเปลี่ยวอะไรไปแต่แกเปลี่ยวอะไรบ้างเจ้กูเชื่อกูเล็กขึ้นไปเนาะโอ้เชื่อเจ้าจะอย่างนี้ทำไปเปลี
ตุ๊บเปียวเลยเปียวตุ๊มาเลี้ยวขาเนี่ยเป็นอยู่ภายในจอโอ้เช่นเนาะไอ้เช่นมาไม่รู้เช่นไหนเนี่ยตัวอะไรสูไอ้เนี่ยมาสูยาเลยบอกเฮาล่ะตุ๊มาชูมาเชื่อเปียวจ้าตุ๊มาเมียสาวทูบีพัดท้ายแล้วก็เดินไปไหนกันเฮ้เจ้าเห็นเชียวไหมเชียวจะไม่ใจเนี่ยเทปีไรไม่รู้เจ้าจุยาสูก็สามไหมจุยมาหนาตุ๊มาจีเย่เปียวเนี่ยมีอ่ะตุ๊มาตุ๊ยเมียกูเลี้ยงเนี่ยตาทูกันเฮ้พ่อก็ยังมีทำเปียวเนี่ยเฮาเปียกู
ပြော ကြောင့်သူမနှက်ခမ်းလေးကြိုက်ကမျက်စောင်းလေးထိုးပြီးတော့သူ့အတင်းတွန်းကဟင်းချက်ဖို့မီးဖို့တဲကိုသာပြေးဝင်လာတော့တယ်။သူဘလို့ကြံရက်လည်းမသိပေမဲ့သူ့ဤတန်ကသူမအနောက်မှာကပ်ပါလာတော့တယ်။သူမမြင်နိုင်တော့မှန်သိပေမဲ့မျက်စောင်းလေးထိုးကနှက်ခမ်းလေးကြိုက်လိုက်တယ်။ဟွန်းလူစုမုန်းလိုက်တာ။ဟဲ့ကောင်တခွင်မင်းစရာပြန်လာတာဘာဖြစ်နေရလဲ။တခုခုဖြစ်ခဲ့တယ်လို့ပဲမူးမမှန်ဘူးနော်။ခင်နာပြ
that meaning as out to be all right, you may not blue tinny. Me on a qua, matido me abo. Not alone, honey, you can shall drido. Pa? Me no on a qua, chibi ova. Narua and all daluba, pali. Dongia mean long dali, young ma dridalula. So me a saddle, biola raja. E hode. Not alone, da, do my lady out tebe, she out qua. The queen, me to keep yoni abano. To keep oqua. Done any bow. Me a to mana melimity. To my bamani alesu alimity minute, blue shamley. So me, da young only. Matuma dongima, she gay in it. The yaya, dosha be yaw, you malu, some chapita. A kua, young go masura, yosia, ludilla. The queen, I have a two lesura, minumatiguna.
อะไรสูไม่นกผู้จ้าพอเตี้ยเดียวมันหอบกว่าตายไรกว่าแค่ไหนเบี้ยกูตัวเจ๊เบี้ยบ้าบ้าเปียงเปียอะไรเบี้ยไรมาไม่หอบผู้อป้าอยู่มาตัวเบี้ยจ้าสามีเนี่ยแค่ไหนก็ไม่ใช่ห้องตาเล็กจีนี่จ้าเลยตัวเอออะไรเอออ้อจริงเสียบ้าตัวไม่ก็เลยเดียวหลุดคู่หลุดเบี้ยร่าตัวมาเลยไปทำมาส่งแม่มาหอบนะฮัลโหลเต้ยปลาลงเนี่ยเลยเช่เขาเนี่ยทุนเนี่ยโดนเลยไอ้ดอมหลุดเช่เลี้ยอะไรกว่ากูว่าจริงอ่ะฟ้าบีบีเป
ตัวมาเจ้าสิยืนนิราราเจ้าตัวช้าราด้วยกูสิบุตัวอภิเษกไปเลยเจ้าเยเรตัวโกโลขวานาเจ้าตัวมาอีเมลเลยเนี่ยเบ้ใส่กูเชียวเลยก้าตัวใส่กูไลนี่อะไรอังกังสุเรลูกาตัวมาสกัดคงเชียนิบุลูรามาหอบละอะคุรอตัวมาเมย์ยูชาจุไลจานเนี่ยอังกังก้าไก่ผู้อัตเตมิอัตเตลิฮัลโหลอัตเตลิตัวมาจุยลุงาอังกังขอแต่จามาตรียาบิโย ฮะเตลี่ฮะพาริจุนี่อะไรกูขอเนียจ้าบิกูเย่ฟงเลยอาบเช่นนี้อะบ้ามันตีบ่าวกูว่าใส่บุตรละพามีอาบเช่นนี้เลยสูบิโยฮอบบ้าบิเชื่อเราจะเป็นมันหลานลูกกูเย่น้องยามาอีเสียพี่เมลีเนาะเอ๋บ้ากว่าเตลี่จะบอกบ้าอืมอาสูฟงชาบิเนาะตัวมาฟงชาบิเนี่ยน่าเอาเมตเตอร์เมย์กาสาวกาชงจ้าตัวยองเนี่ยมันจะเมย์กูเร่เนี่ยเอาตัวลูกเดียวงาพี่เนี่ยจะเนี่ยจ้าเองงาเช่นสาวเด็กคุยเอาไม่เลิกเขา พี่อ๋อผมไม่มาลืมเงินเจเลยเอ๋กลางลุ้นต้องสามีอาเรนี่อาปุ๊บยังไหมคุณรอช้าแน่เนี่ยพี่อ๋อท่านอุบบ่เจ้าไม่ได้ก้าวเข้าสายพี่อ๋อตู้จะนี่กูเนี่ยเจ้าไม่สามีเอาเนี่ยไม่ยังตู้เนี่ยเจ้าสายมาเถอะตู้ยังยุ่งยากวันนี้กูเจ้าไม่จีเหรอเบ้ตู้ยังจีเหรอเนี่ยส่งเนี่ยเช่นน่ะเจ้ายังในคอมีอาเป่าเธอมาเถอะถ้าเอาเชื่อคนเลยเจ้าตู้จะเนี่ยมีอาหน้าสุราเจ้าพี่ไม่ชาเจ้ามีอ๋อเจ้าแค่มีเงินเลยจะใ
ตัวเจ้าปู่บีมาเช่นนายเอาเนี่ยไหมเจ้าด้วยนี่เองยังวันนี้กูไม่ได้ดอกยังยังสีจางก้าตัวจางไม่อยู่แล้วตัวลูลูสีจางน่ารู้เลยเจ้าเช่นจางน่าจะยามาเย็นจางมีบ้าเลยจางมาบ้าเลยยาเอเจ้าเช่นนั้นมาจะเนี่ยไม่คลีบ้าเช่นลูกจะมูชี่ยังจะเดียวก้าเจ้าเช่นปู่จะมูชี่ยังไม่คลีเนี่ยเป็นต้นจอระบ้าตัวมาใส่เท้ากับเจ้าบีอ๋อยังวันนี้ไม่ได้เช่นยังเอาบ่แค่หนุ่ยหนุ่ยเลือดจะพักก้า ตัวมาเมียวันนี้พูดอะไรไม่ออกตัวมาเอาหนุ่ยยันยันตาเลยเช่นเมียวันเดียเนี่ยจีนีตัวตัวเจ้ามันก็กิจสารีไปอ๋อตัวจะเนี่ยก็มีหน้าเชื่อมสามีเอาเนี่ยไม่เอ๋ตัวมันจะเชื่อสายยามาเถอะตัวยังยุ่งเมียวันนี้กูเจ้ามันจีเอ๋ไปตัวเอ๋จีเอ๋เนี่ยส่งเนี่ยเช่นน่ะเจ้ายังเนี่ยเขามีอาเป้าจะมาเถอะเจ้าเอ๋จีลูกคอยเนี่ยเจ้าตัวเช่นเนี่ยมีอาล่าสุดละเจ้าพี่ไม่ชอบเจ้ามีอ๋อเช่นแค่มีเนี่ย จะเช่นใจเจ้าตัวนั้นก็ช่วยตัวกันยังเจ้าแข็งสายอย่างนั้นตีเลยไหมบาลูงูนี่อะไรเจ้ก็จับละอืมอืมอะไรสูบาลูงูนี่อะไรกูยิ้มว่ามันเลิกบ้านในคลีอ่ะตัวตัวมาเลี้ยวปะเขาเลี้ยวพับปีเปล่าตัวมาเลี้ยวตัวเขาชิงกุญแจวิ่งอ่ะพับปีอ่ะใช้จริงจริงงูชาร์ลีจ่อตัวเล่นตัวบีตัวมาปะเขาเลี้ยวเปลี่ยนพับปีอ่ะตัวนี่ตีเลยบีตัวมางูนี่ร่างเจ้าตัวมาเจ้ยอดเลยกว่าบาปจิโร่เลย กูยิ้มปุ่นเลยบีตัวมันยังอยู่ในตัวบีอ๋อเจ้เจ้ส่งตัวเรามีบ้านอยู่ตัดที่ยาลูกบ้าเจ้ย้ายได้จ้าตัวยังตัวบ้าอยู่บ้าเลยทุเรามาตัวเลสเซอีตัวก้าเจ้ยกูเล่นตัวอะไรกว่าอะกูเจ้มากูชินเลยบีเลยบ้ามาอามึงเงี้ยเนี่ยเจ้จะกูอาลูกเชื่อใจไปไหมเจ้คู่กันสามีไม่ยอมจ้าเนี่ยเนาะกูเจ้ลัทธิทามีไหมใช่ชาบ้าเจ้มาจีบอยู่เว้กูบ้ามาไม่ชูบ้าเจ้เอร่ารีดว่าใช่มาปุ่นเนาะ เจ้าตัวเอริลูกเปล่ามาเนี่ยยี่รีจ้ากับเปล่าเงาเขาเนี่ยเปล่าบีตัวเขาพักกันชิงกุญแจตัวเวนัยจอดเลยตัวตัวมาเลยตัวยังกุญแจเวนัยรอยี่เนี่ยมาเปล่ามาจ้าในเอาปีที่เอพี่ตัวเปล่าตัวมาเลยอยู่เจนี่เอาเปลี่ยนผ้าไทยไรเจตัวมาเลยคู่สู้ตัวบอกเอากูตัวลุงอยู่ป้องเซมจ้ากันตัวเอี่ยงวันตาบ้าเลยเฮ้ก้าตัวคุยไม่ไปตัวมันเลยแต่ในโรงเรียนไปรู้เอาไปเตยามเลยสุระเอพี่ช่วยส่งเซมลุไปย้อนน้องจะไปงานไม่มีรู้เอพ
ตะควินไหนมากว่าตะควินไหนโลจินาสูบว่ามามียาบุสุรามีชีเจียว
เอ๋บ้าเดี๋ยวถ้าบอกไม่อยากอยู่เลยสิมีบ้าอะไรตัดทีกูว่าเลยยังเอาเงินเลยตัดทีสุดหรอมาใส่มาอุกว่าอ่ะงานยืนเงาตัวมาเลี้ยวฉันจะตัดตาท่านนายจูซามาเอ๋บ้ากว่าจะคุยไม่ได้แกอยู่ตัวอะไรไม่อะไรไม่เคยอยู่เช็ดอ่ะบ่บ่จะทำหอบุญเนาะอยู่ยังไงบีไม่รู้เปล่าเลยแค่ยามาไปกว่างานจะแกอยู่ไหนบีตัวมาป้าเสียชีวิตเนาะงานตัวมาเลี้ยวยาวสิมาตัวบีกว่าจะเอาไปใส่เลยสิเดี๋ยวไม่รู้ไอ้สาวนี่ไหนอ่ะก
Drop down to Wenda Aya. Baby, oh, Egama, the rings are type penny, eh? Uday's I see labioro, Uday's I young dobby. Hola, that okay, Bianarone, Guru Midazu, so marabo, ah. Goino, chop your bida, Dabian I go money money at the coop yammy, Arama, tuma piacima. Eba gua, go be maba. Bio, Azoe, Dabian I, Sabo dre, that I dead dally, coody away tama. Azao, cho super market dome. Cho ye, mea bolone. Ta not a bama piana mao. Pa, go ino. Ta piana may loop your rock, chubala wanda gale, go e dealer. Ebo, go ya, chota su chimamachita. Go e bed him lay. Chua darin a winny ali. Nearly wake up your rock. Uday's I don't like be. Do my bacolio a dark I lap yo. Cho ye, balloop your light, darling. Daria, go da a uni babe. Go da niolo, dandu chitama. Drua, go chisel, da niabe. Be your diale a pimani di cho jibula maba. Uday's I yobbing unie, top young choco pecker, nidate arbido, duma nale la daga, a go dia duma bot than yours and she is surababe. Dune duma ni jay yabi, say boba nibi me, a go eche yamaro, pitana da dore. Jay, me lano, malao, jay dibi jimulo. Me berwa dibi jibulule, kuma nyansim linete, go same she labwe comabia. Sheno, malo pianiale. Jem H in you, Shemada, Ebana. Mino, Miaula. Malau. Do Dumao, Epo Cora, a dog and uni at Dumanija, a deyazwa, Nakani Rigo at da pigami, Dumana Dodwaga. Me Malau no, Tasule Yali. Oh, she. Do Dumaguli of Bilado, Duma a tetalanine, Yellow Lay Beauty Dwami, Bali Ye Dwaga. Oh, she, Belonga Dali, Yantano. Matau, Mima Gozaga, Namatana. Sheno, a jimmy yon it. Jem a eighteen will be that a cool channel. Chubby me, a yarn a yarn. Do my doing about you, Lenny to Labby yaw. Ja, Luyoma, a cool chubby. Do the mali you, Chidwine and Gojiga, Madima Bionianane. Nene nino jay. Nigawani, me or go up, yo jammy. Yo jab lazy, Luyoma, chubby no. Say chaba, go Luyoma, a chickamio, a canny yawi, chubby ma. Do the gaza, do mammy and ali. Say many better the loo, a young yin dobby or do in a candy gabby putty jigga. Ya, she bans a curry bionianne. Habia, go bans a gama of your bow, leave me ave biora. She bioli solibana ya. Do chilare a diabanare, do mania, do nagamia soundly to be. Then I need go soup boat low tabolia. To get kalili a die. Do bionia a kind of gao, chirane, nabian gambe like bio. Do mali umwe about demi like dog. Do maliga, limianza. Aya out, yes, no, do cut out like me. Sabem ya jago, lene to pavio. Don't put away lady for our she that day. Jay, ah, me are to get clay diamond dita. Do bio, do malia, chuji jiga. Jem a apple, no, she ain't ape. Me yaw, no, go lay ame, jelly ayam. Ma apple, shem bio regadita, ma divana. Go bab your talune. Shem bio lani, shem a deula. Do the gabe, ma dee bows and ape, yamini yaw. Do ma a deri janaga, na canio, a da pig abio. Shin Bioani, the mother bomb of Babinet, Pamama Lopuzo. Go who ballon needle. Shin no, Shin coop yoni yaria. Do my biobi pitone bolio gibio, do the bob of gashi like day. They are go a coo, the mutiny abbe. A coo jail apple, go call our Ezra, you da daba. They a darling now die, Jamai Magama Zulu, say chama, go a hoso fabo mabe, a mama jay. Do biojang, do my lia kao mutangara, a bow bia momalaro. They. Me shadowana. But ma shallule, me shabao. Je dancing and cannot do our way. Yobi or do my jitu can a be with me, Jeno. Do a little lens rate have yo. Je. Do ye, Nunyan ye darry a danger, do my lady like dog. Oh, do mau jee a jidio, do ye miss a yeji? Do jidia, do mau, jow yo de yo pito ao, no nan loony, eh? Do mau sa jinio, do many deswa. Oh, shin pioli, pabium lule. Do kind tani to my lalu at thy yomi.
Kang Ling Oka Pioni Ro, Tua Piomi, Tumam Nanaliu Sai Ji Wei. Jay, Pio Masu, Name Bekoni. Go, a tame and swebe, look at Nayo Sinzabino. Go, meep you, sound me. Go, go by me dazu liu, go down down, eh, Jay. Tu Pio Ro, Tumamo di Dado, so Sai Gini, do ye new yane so no, do Kang Lip Yangu la day. Do Tumana liu, bobby your piece of gun at all. Tuma atan yota la bime, do luma bibe, so gain taze. Go, since I be my malade. Jay, do your is a garage out, Nanari, too, bubio. Oh, Jay, since I'm at me. Hello, Jay, to keep your anno. Tuma bacoli o ganga, when I am miro. Tuma calling nape yan I be, sham yanali nape yon yaro. Jesu ba, Jay. Do luleva, Tuma lupe your me bone, Tuma to go longo, they bite we palabi. Napu babi, mamma, Jay. La bare, gadi bona canniole, do they bite dolore? To a do. Situna uye, nalona, nasongale, si genizone. The meete? Tata queen, not a bab yanaro medida. Tolido a young one darabe. Hm? Hola, chele one darabe. Tolly a bioza, tuma a biopia dobi me, tolia tuma tiny, sofa bio la tanga. How de te? Bio go yale, tata queen, a lotania be made, bio tolida tangi lu lanibi. How dabo, tolie? Che, the queen pianame sura one darabe. Ada, Dolly, Tata, Dali, Kurea, wait, Hamlu, Chela Hamla. Chamala, Joba, Dolly, Shoma, a loaded lemma be the yaw, Shula, the yelly. Ho, Babby, Dolly, Dorome, not ye. Besan ego, let's say be yaw, Totally, Tratone, Top Yo Chuya, now to OGB. To Mammy, Winnie, Jim Yang Doga. Shout on now, Diaga, Piana, Ome. Do you wrong up, Yolu Yama Maho? The Queen up, Mahoma can? To my name, Mate, Nanachin, I'm a sign. Do down no. Tuma jansi abjasi yo makanai. Tuma ya lanza ma la beja lumha dam yaguro. Tuma abjasin towame. Tuma a draw job yo chura. Tuma a lumishi yoi. Piasi bi put dribida. Tuma ya yue zaga. Ganda ya sure yao zane. Sise osari jabu. Tuma yue zaga. The queen na tuma kisare win bala gaye. Piasi bi put wimali. Sorry the queen. Ni ni dae ni nga yamasabao. Tuma say take honey da yobi. Yanaboma, Jinna de Biongu Bionga. One more dintari la garo, let the old jijipa or so kind tani, eh? The queen mana, do you bala lo dali? Do to mali o drillo dina, to mao drigate it, see any dawai ma shabby or gobble de canny a chain, to name the year make a lady young yet sakaja, to mea compin deswa, to go to len you bian to be your. Now, Biorala. To me like door to me maga, bow the boja to alimati. Nakama, la baswa she that be your. The queen are gone out with the utine. The queen bahoo laroga, shamsi dali. The queen, ho lu yomari latea, gone out gay gay ali, mamila. Oh, ala mila. How dabo. A good the queen mammy bizura, gala misa bimeno, gala na mea, gala yama. Una mea ro me, the bibimu, mamisado. Do make lady in it, a sense am lo bime. Di me ma, two zani the lumio. Do ye swear some mushi yep, pin simbo down our romati. The queen told me ma, a little goo, may set down, look can I day? Told me ma, yen to see chinka day, may marry the dog, mya ita vare. Time at a charmy marry belong lana, do no long da ro, do ye, no long da money, dear good, look can I ne? And also, gana net the queen may sweep your domino? Chibi bo. Tasso the cuckoo like savala, may sweep ye gana dreamava. Okay, ne? Do a little goo like yoro, do ma china dobo yaga. And also ye, the queen to attend as I mouldy, do gana gana like him. Okay. Do bio le bio. Do ma gabo. Jojo momo la la baba ni de doa bongu. Now joa ni mame mato di bio. Swesa mu shi shi de che bionga. Gabo de ga mouta la la jore. Gala gabo de la ro. Gala na bai lago do ji ni me sura do ma di bari. Maji yo ni mena. Gala yao sura. A la ba yi ma de su ma ho la. Gala ye la ba oma. Xiao jar lai kanza a le. Do ma gong ni lai jane. Kanza me xiao jarri ma am yai. To de ma. Anya drigate the queen, do my singing zage. Do the queen, Jinkone. Bay out our poor mamma, Jimako Mure Duma. Now the queen surrey yaw down of Jinkone. Tada a chesura, do yaw down emma, do my the gate don't do yaro mala sura, a chain nigger a cheap ebony may. Gala yaw, the queen caller a sign piece of witty bee. Sign the yat and shimmy the yanny abeno. The queen are a mere deal lani jala. How day? Design my good thing is in a mere subject. Oh. The queen thing engine in it, gala may sabio, no? Do bio, dumaga, nyakong pinchy bio. Oh, gala, enya, gunyetema, the queen thing engine in le baro, jesu dinjinova.
Now don't miss a bee by me. To a day, wait a lega, me new latapio, too much you like bee. Gala, kuma yabura, zero, pacamma deal, the queen may she like no? Go ye a mimetai buso below lonely. Do bio, do ma the boy tadami, to a lady boy of building yet, do yam yamunego, the dead data side gibio. The queen taitama, gala a gong tide. Okay, babja. The room ya wounding saw me, the out jigo, the out nalezo, a tidy garro, dot on him a loy pita. ตรุษาตอกปี้ตัวรอตุมากเจซุตะควินสั่นกางๆออกขอลาไปเยอะด้วยชะบาเลยกูอาตาเจซุเตียมาอะคูโลอะยันละไม่คลีเนี่ยส่งซีไปลุตุเปียวตุมาชะเปียวนี่เนี่ยตะควินอ่ะเปียวจะไล่จ้ากาลาโอตะควินอ่ะโฟนนัมเบอร์ปี้นี่ซะตวยอ่ะลุโอเคเลยเจซุตะควินกาลาอะโลกิสะเลยสิลุอะยินเปียมเนาะน้ามาตุ่ยเมซียูโอเคกาลาซียูตุมาเปลี่ยนตัวรอตะควินเนี่ยช้อมอเรเมญนามา จีเน่ต้าเปลี่ยนมาจ้ะมีผู้จ๋ามาต้าใจแต่หินนี่กูรายวินชะกะอลุ่ช่องนี่เลยอ่ะอันนี้เปียวมะม่านี่เจ๋ฟุ๊กเสร็จเต๋ตูจีเน่เปลี่ยนมะล่ะอูเด้อลุ่เกซะเน่คียีเน่ยะถั่วหะเลยเด้เอ็งกูก็มาลีเปียวล่ะจ้ะตูมาอั้นอั้นตื่นตัวบิ๊อ๋อเอ้เอ้เฉ่คียีถั่วหะล่ะเลยเพียงซ้าอีบ่ะล่ะกูอีอ่ะเลยต้าเปลี่ยนล่ะแม่ยะมาเฉ่ลีอยู่หลุ่ว่ะล่ะเฉ่อ่ะเลยกูดอเตียวลุ่อูน่าเตช่าเปียวมะตั
ตัวเองก็ไม่รู้ว่าจะไปทุ่งหลวงมาพิการตาเปล่าบุญนี้เนี่ยจ้าเอ็มยังกันในทั่วจุบอัตเตียนเปลี่ยนทางยังยืนยันตัวทั่วจุบส่งเปลี่ยนอะไรเด้ตัวมาดาวเลี้ยงกุ้งตัวจุบจีน่ะบ้าตาเราเหมาะกันเอ็มมาเป็นดีตัวเองจีนนี่ปลาละจ้าตัวกูรักเอ็มเปลี่ยนนามเลือกเปลี่ยนละจ้าตัวมาเลี้ยงเก่งอะไรตาหูจุยอารมณ์ไม่สุดหรอตัวมาอยากวันตาหนึ่งมีเย่หนึ่งเอ้ยเฮียวเรียวก็เปลี่ยนวิบิอ่ะเส้นเดียเปลี่ยนทางเนาะจ้
อ้าวเส้นอะไรกูยินเนี่ยจุยอ่ะกูยินทีนี้เชลี่อ่ะเราเกี่ยงเนี่ยขี้ถ้วยอะไรสูเขาเดี๋ยวชูยังยี่จี้อ่ะปลุกบ้ามาเส้นบีมาสูรอเชลี่เทล่าอย่าละพับเชลุเลยพ่อมาไม่เชื่อป่าวทีนี้ตาดูขึ้นเปล่ามาสูรอมีตาสูส่งส่งเลยชี้เสียจริงหรือเปล่าตายาลุเลยข้อท้าเลยหมดละข้อท้าเลยแล้วไม่รู้หรอกเปล่าเลยอ่ะมากูยินชูตาเปล่าไม่ใช่นี่เนี่ยหรือยี่ตาชูแล้วไม่เนาะตาชูเลยเชลี่จะจ้าชูมันเนี่ย เก็บอ่ะเปลี่ยวเลยที่ยาวลูตอนนี้จะนี่เดียวจีก้าอุดใจใส่ข้างในได้ไหมเอ๋อตายเอ๋ใช่เอามาแค่มาละตัวเราก็นี่ซอสเปียนาเกเรไปเปียตัวฟูซับีตัวมีดุยตาเปียนามาจ้ามีตาสู้ส่งเรื่องจ้าจะมีสาจีเนลูกจ้าจ้าตัวมามันยืนตาเก๋ฉันนั่นไม่สวยตัวดอกเปียงชูรูตามีกูเนี่ยจีน่ามันสั่งจีไหมไปใส่มาเก้ามาสูรูตาตัวเล็กแข็งแกร่งเช่นเดียวเอ๋ยเอาจ้าตัวมาเอ็งเนี่ยมาดุยลูดุยยาชามีไหม จีบุเนี่ยนี่เราตาจุลุมยังคงเป็นตัวเบี้ยจีบุเจ๋ยอ๋อตายะพ่อจะแค่รู้เลยแต่ไม่เจ๋ยอ่ะซูซูอามาอพอร์เจตตัวเลยพ่อมาไม่เจ้ามาเอาจีบุจะนอนตัวเสียชีวิตเปล่าน่ะเอ้าซูจะนอนอพอร์เจตตัวไหมเนาะเอ้กูเอตายะตัวอพอร์เจตน่ารอตัวมาเอาจะช้าหนี้ยามาชาจีเป็นแม่ไม่ด้วยน้าสาวน่ะตัวมาแค่ไหนมาชีดามะตัวแค่ไหนก็เอาตาพูนันจ้ะด้วยบ่าวีตัวเอ็ดเช่นนี้เลยกาวินเลี้ยงเนี่ยมีมาวิสังกูดาสวยสวยมีมีวิ
อะคุเลยตัวเว็บไปทาร์เลยมูบยาอยากเข้าไปในอุ้ยเซนทามิโอแต่นาคาลีลูทามงอ่ะตัวมาอียันลาซีระตัวมาไม่ติดอยู่ที่มาเลยตัวเซนิเรียลากะอียันอุนันเซนซีเลยจีน่าอียันเนี่ยอุ้ยมิอาซีเลยตัวมาเยอลาติยากะโยโยลีเนี่ยลูรันอุ้ยเซนซีบาร์เลยอะคุเลยอุ้ยเจียวอายุไซเข้าในบงอ่ะแต่ชาวปังวินจิวมีเอจีเจ๊ฮึเชียนบาจังเกลูเลยฮะอามาไม่จังเกบ่าวไม่มาหน้าในเจนลูตัวเบียวเลยเบียวตัวมาลีเอไปมาวินไทยกะ ตัวมาคาลิโอพลายไปอ่ะแต่นาคาลิลินทาร์เลยปานิโกงงแน่นไปตัวมาเอกูเต้นเนี่ยมึงไม่ได้อยู่ชูชามีเจตัวนาแค่มาเปียโนพิจารณาไปอ่ะตัวมาลิโอจีไรจ่อเสียตัวดูเทนเน่เขาเลี้ยงเอาหนีอ่ะตัวเปียวลายมีเย่ตัวเลยตัวมาจ่านาแค่มาเปียวเนี่ยขนาดพิจารณาไม่เย่ตัวเลวเย่จ่าตัวมาปานิดีเชก้าเสียตัวไปอ่ะเช่นอ๋อฮะแต่เช่นเช่นเนี่ยกว่าปานิโกดีมาเปียไปแล้วยามลาเปียวเปียวเลยเปียวตัวมีน่ะ ตัวมาเมียน่าบอกกูเอามูลาร์ตัวมาชิมาลีกูเล่นในอัตตาดวงอ่ะโอ้ใช่ไม่รู้เช่นนี้เลยเช่นนี้เลยตัวเบียวจ้าตัวมาเมียสาวเลยทูบีตัวเห็นมากูจูเลียบีอ่ะเบียวพาลูกยานาเลยสุระสู้เบาเบาเลยเบียวรอตัวอัตยาจ้าตัวมาป้าอีอีเลียวนักเขาเนี่ยวิ่งเอาพี่แกนหน้าเบียวมวยดากว่าโอ้ใช่เนาะเบียวสู้เขาบ้าบีกว่าขนาดนี้ไปดูเอี่ยวตัวไหมพาลูกเลย
ก็มีด้วยแต่ในเงี้ยจะเอาเปล่าล่ะลูกทำไมเราสงสารจังลูกก็เอาไปน้าบุญเลี้ยงเปล่าเลยก็ไปเสียเงาะมาสิลูกมันยิ้มเฉยๆเอ้าจะตัวอะไรเจ็บจริงๆจะเสียเปล่าเลยกูรู้ขนาดนี้ตัวไหมฮะตัวมาเปล่าเลยเปล่าท่าเองจริงเนาะตัวพ่อท่าเลยตัวมาข้าวบอกกันตัวเล็กกูมาเพื่อไปรอสูบบ่าวเลยตัวเปลี่ยนจีกันอย่าเสียงเพื่อนเลยฮะบ้าบีกว่าทำไมไม่รู้เรื่องเลยไม่รู้ไปจริงเอ้ยนายไม่ยอมไปนั่งจริงเนี่ยเปล่าเลยเปล่าต
ตัวเราตัวมาเอาหนุ่มเนี่ยเห็นตาเลยอันนั้นนี่เนี่ยอันนั้นติงกันสามเลยกูปีปีเปลี่ยนเปลี่ยนปูชานี่เอาเลยชาแนลเวลาเลยกาดันจ้าทอบยูชูเห็นว่าเรื่องตีจ้าซีจินี่เอาเนี่ยหน้ามาเปลี่ยนตัวไปเอาเอ๋แกแม่กูเนี่ยชอบอะไรจ้ะจุยบ้าบีตัวมาจุยจินี่เลยชิลล่าสัวตัวตัวมาเอ็ดตาไม่เอ๋ยูเนี่ยเดียร์มีอะไรที่เอาเทปจุดตัวเลยตาตัวเป็นเนี่ยพารีเปลี่ยนตัวพ่อจ้าเนี่ยเลยไม่ตีตาเอี้ยนชอบอะไร ไอ้ยาท้องน้ำมันเนี่ยที่ยาช่วยตัวเราเนี่ยไม่ดูหรอตัวมาเราไม่เนี่ยจีอยู่อะไรตัวมาเยจีนี่เอาตัวเป็นเนี่ยสกายเปียวนี่ตาจุดตัวเราตัวมาสิอยู่เปียวมีชาวนากันไม่มีนี่ก้าวเนาะเปียวเลยเปียวตัวมากูกูพะไรจ้ะตัวมาตาชิงเวเนี่ยเข้าดูกันหวังตามเยจีจ้ารอฮะไม่มีอะไรเปียตาเปียนาเรางูจีอะนะไม่มีหวังตาลูกตาเย่เขาเด็ดตาเย่ไม่มีอะไรเปียไม่ลางเงี้ยจะไปเที่ยวไม่จะจูบีอ่ะเปียนสิเนี่ย ไปไปวิ่งเจอแล้วตัวไม่มีอยู่พับบี้นับผู้เลี้ยวนั่นอะไรกันตาจ้องมาหมาเลยไม่มีไม่มีอยู่ใจพี่ถามมิลูทุกข์ข้ามาทบยองชูตาไม่น่าเลี้ยวกันจีบอยู่ไม่มีตาชอลอะไรจ้าชอลอะไรไม่มีอยู่ยิ้มตัวใหญ่เราเนาะไม่มีไม่ยืนรีเนียบอยู่ไม่มีไม่น่าบอกกันไม่ยืนรีกูแล้วเนี่ยตาโตไปเลยเจ้ใส่ชาโน่ไม่มีตาไม่มีน่าไปร้องมาไม่ตัวเราตาดีมาอภินิบุพยานาละเก๋ๆตาไม่ยืนยันเลยอรุณแต่ไม่เนียวน้าอย่าดีเลยจุยามา ขณะนี้ตายาลุเล่นหน้าเราไหมตาดูขึ้นเหตุว่าจูมิ้งกูรีไลท์ทำมิ้งสายเอาลุเพื่อเปียบอยู่ไม่มีอะไรสั่งเลยทุเรศเปียบเขาบ้าไปเสียตาตัวขณะนี้ตากูลาเรามาเหตุชอบไปเปลี่ยนสิ่งเงี้ยเขาแก้ไม่มีกูอยากจะแก้หน้ามันนะจะแก้บอกว่ามิ้งกูเอาเมียนี่ยารีมิ้งจ้าเลยมันนะจ้าบาร์เลยเพื่อเปียบกูอยากจะแก้เอาเมียนี่ยารีอารอตาเอี้ยงวันตาเลยตาเลยตากูเชียร์นี่ไหนมุเพื่อเปียบมีอะไรมาเลยใส่ชาเพื่อเปียบตาจูจ้ามาบ้าแก
chan sa u ba yong le biong lo, hao ke ma ma yi. Pepe ne me me, ta toa bi no, bi ma bian sing ke me. E da. Tu a bo ta la bi yo, yin ni ke de a ta shi ni ye a ka ne yao do, tu mwe ya pi piu di bo, pa lan lan le cha lai ga. Ta ma li ye, mi yo ku sha bu chi nan sa ni bi. A, ya feng tong ni ye, tu ma a bian sing bi yo sao ni yo. A ka ne yao o dan cha la cha, a ka ne u a miya bi win doa ro, ye cho kan wa ma, ta li a ta li le ni ye tu ma o dui ro, kong ji da toa bi yo. So yin zwa tu ma li na, li wu tu ku lu yao la bi. Jie, pa pi da le jie. O, jie, cho bi yo, chie cho doa na. Ha, ma pi yu, di na u jau jane bian kai u ma ba. Sha ba le, en lao le me lu ba u. Tu a tan jay doa lu tu ma mo ji lai jo. Tu miya na a miya lue doa la mi ma. Tu ma go pi gu ku ma da di ya ga. Bi ma za ni ye da ba li gu a miya gao yu bi yo. Ta me a ta ba nga bo ni ye. A ta sa in pu pu li lu bo a miya o lai ga. Sha, shi en pi dra to. เจ้ากูว่าตากูท่านไหนมาเลยพ่อเจนี่เรียกกันเขาเรียกเอาไปอ่ะเสียใจสั่นเปล่าหนามาตัวตัดที่เปลี่ยนเวลาไปอ่ะมียาดูนะยาเลยตัวตัวมาปะเขาวิ่งเวียนเรื่อยเนี่ยล่าป้าสวยแม่เผยเก่าเนี่ยตัวมาเย่ล่าที่ยาริกุมีเนาะทุบตัวกันยายนี่เอ๊ะใส่ตัวกูเมียเที่ยวชอบไปอ่ะเก๋อะไรสุดท้ายจีโอ้เสียชื่อเนี่ยไม่รู้ทำเลยคุณมาเชื่อมนี่เนี่ยเจ้กูเอากูมีมีบีเสียเนาะเฮ้ยเจ้พี่เอากูว่าไม่อยากจ้าเนาะตัวเสียตัวเนาะ ตัวมาเมียน่ะนี่สิเขียนรูเย็นนี่กันยันน่ะวิ่งเวียนมาเลยเชื่อใจเรื่อยๆคนนี้บ้างอ่ะตัวเสกูพิจารณาดูเองคู่รูปย้อนนี้พี่มาไม่เข้าใจจ้าตัวบ้ามาไม่เปล่าเลยตัวมาลีกูเข้าไปเลยจ้าโอ้ใช่ไม่รู้เล่าด่าเลยตัวมาตัวชี้ไล่ด่าจ้าแล้วตัวพี่อ่ะตัวเล็บงูเล่นเนี่ยแล้วใช่ไล่พี่ยันน่ะเย่เย่ลีเนี่ยตัวข้อสั่งยากูไล่ลากให้ไล่เจ้ตัวตัวมาลีกูเอี้ยบอกจะไม่ไล่พี่ข้อจีไล่จ้าเชื่อรู้เจ้เนี่ย
ตุมาเนี่ยเช็คเข้าตัวเลยเชียวกูจีอ่ะเชียวพูดเลยมาเช็ดเนี่ยตุกันจีละเจ้โอ้ยามาลงเนี่ยลิเจ้เงี้ยจีเลยไหมกูว่ามีเอาจ้าบ้าเจ้เอาไว้ซาเลยเนาะเปล่าเลยเปล่าตุบีรูเรียตุมาเนี่ยเต็นโตไหมกาวินเช็ดเชียวเท่าบีบียังสิส่งไหมกาตุมาจุ้งแค่นี้ว่าจะขาดเลยชูบีละเจ้เจ้เรื่องอะไรเนาะกูนี่แล้วลุ่นอะไรไหมเสียวินเนี่ยขอดอะไรไหม
在都吃断了吗？都吃别个的位置有几来着？这个楼不出这段个，那看来有批改变，不都妈妈西边没？你哪里过后来地来农民也提？是因为要哪了？下都妈比妈远那边，是因为都妈有三得着今年嘞？都妈有几来着？是因为三得着，你老表表奶奶来今年也不让啊，这个可怜爱的养老，爸妈所以是没西边有毛样。这张靠多少？屋里邻居呢？到时别给没？农民也拿手刚端妈妈。好个，恩个，结束的嘛了边，没留把乌鸦呀，啊，静静那边，咱们拿着卡看人，得听俺家境内老毛样。就是俺爷表讲，都说你养老没哪里，你大不要，俺给伢们拿着没？啊，好表让毛样耶，苦在嘛，大的没有他对面喏，大的没有不，怕不办事也泄露嘞，啊，够别走你别别乌，拿着卡俺给瞄了你没？就是俺们自家讲，都见面哪里顾及来着泄露天呢？伢老没查不灵呀，这给有七十样搞你要嘞。都表来比哦，好个吧，安个，好吧，比毛个那样，安个变欧美喏，好个，再拿 A 娃子来补呗没，下来，安个把大变没，毛个那样是你那嘛呗，你比来吧，第六天你嘛是你得比嘛，你养家人你比呀，点着走没，结束吧，安个，做安个出大了嘛，都嘛哪里问茶比，那里里收干米哦，姐，得大爷啦，好，姐得大把嘞，他说奶奶你喏，哦，先配合我们多好啦。这苦路偏的哟，过不了多么嘞，过风沙比较漂亮没？不拿来弄来找，这爸妈生的不呢？这找我们多比找熟了，阿哪路吧？爸妈阿哪是阿么路？这到过不完也也几走没？他找爸妈么追呢？这让么搞么进，爸妈么路啊？咋啦？都嘛那看出中那个水比漂亮，都嘛那哪里漂亮比？这是真嘛嘞呀？哎呀呀，这一转，都嘛漂亮漂亮，都要那个变瘦干来着，都嘛那嘛漂亮为啥呢要嘞？比如都妈都有几笔雷单都走了呢吃的啊这把表来的都二两的家没来着都妈两段笔哦先要嘞别别没吧 sorry 吧哥说说完这个变表吧哼哼这呢哥阿带呀我们弄呢阿带呀也杀别来嘛这都表长端里里包昂居来笔哦都摸几哦都有几元的生啊这先有吃吧嘞这得开表你啊呢哥哎妈妈妈你啊呢这个吧叔，都妈叔伯伯里边了，都是来比，都妈人家哪里个赛季来比哦？过这个好不好？三代之间呢？哈？不咯？都妈是干了么生的？都妈人家看里个阿伯带来着嘞？都妈那看里里个都带白多了，阿在你不老家多慢么的？都妈里阿在修在楼梯呢？都人呢阿在中头来着嘛？都路边来比，都妈有几来着？八边里里些里个，都南来路朝朝里撇多人那看里个，人妈呢阿在不随便。都妈哪哪个看，吃的姐，哥没有一样吃的。表不要，都妈在哪里包，都妈拿着月月给拿了。路来妈里呀，都因为呢，你拿爱茶杯，都有拍茶了，都表来不要，都妈里有变拍茶米耶。那吴子龙也现在嘛了，金牛被地也骗你咋嘛对咋话嘞？哦，他们在得大大杯拉大，下巴来大呀，他们把妈妈皮扎被装那边，下来大，背着俺脑袋 A C 上面这边杀路下巴嘞。哎呀他们有个优势哦。我真在封表比哦他们三个人为难了他可能没没三个人比别别有几哦。啊故意啦别别好的他。把别人来故意出入来表表。照表就没有都这可能他们有这车位置来比。这差了么好吧今天大家们拿来拿来找烂表了吧。把别人来故意出入。照表就这个没比对呗我真在来干表干。没好吧我。都没嘛，车上靠来段路没拉着了。哦，啊酷啊，得打啦，故意得打吧嘞。那些都要老着哪没标嘞？给吧，咕噜打怕都要被杀着了不？好故意，到表头都嘛要找黑的乌叉比打不来个。打哟，杀喏，打在这一边没没吃着啦。都没没有兵家比哟，谁家没没？打没没来样的维尼也是了，阿娃水嘛，好吧比杀吧着。打没没来样搞的是了，佩佩追嘛，还没有打耶。故意没骂啦，好的大爷，大伯伯就都吹骂了呀，再弄弄，这狗都看了多傻嘞，大爷，俺那是那样的着高楼梯呢。好的大爷，他们这来呀，把都那骂我们丢了，明个说都没骂了呀，来比白山妈妈少。他说故意啊，做家话喇叭没，不要拍拍表包呀，故意啊都没骂，这着吃大呗喏。俺那罗大姑来追着骂，只有大爷，大伯公你妈老会骂我啦，没两样着。都这边杀进有看那一笔，没没有几个。打过半西关那边冷啊，妹妹。八路来大爷，大伯伯公你嘛没老钱了啦？没好吧，妹妹。
ตาซาต้องใส่ในพื้นมันหรือวะเอ้าจะก้มหนีมาเราไม่รู้จริงตาซาต้องใส่พื้นมาหนาเอ้าเลยก้าวมาเลยตากูนี่รวยเปล่าเนาะเพื่อไปปั่นบุมาเจ้าสู้วะเพื่อไปคู่เราไม่รู้ได้เปล่ารวยเปล่าเปล่าไหมทอเบี้ยวจูอาจารย์บ้านนี่เนี่ยตาพ่อจีบีอ่ะจะเอาจะอู้กูเลยตัดยากันยันหาลิ้นยูนันตัวเราไม่ไม่สามก้าวละสามก้าวมาเลยตาเอ้าจะส่งยันยาสามไม่ไม่ตูเบี้ยวไปอ่ะไม่ไม่ไปกันเลยเห็นเนี่ยแค่เทปีอ่ะตามีเนี่ยยันลงเจ้าสม
ตัวเจ้าตัวมาลุยเมียนเจ้าบ่ฮะมุมยาเจ้าที่เนี่ยมันเลี้ยงกูยาวเนี่ยต้องเยอะสิบีเอาเลิกกันซะรีบีลูตัวเราไปอาบ้านพี่ทัวร์ลาจ้าเลยเอี้ยใจจะสั่งจุดอ่ะตัวเราเวียนทางเดียวน้าพ่อไหวมาลุยเมียนเจ้าสุดเลยนะเมียเจ้าตัวมาเส้นเวียนซะตัวก็น้องเลี้ยจีได้จ้ะตอนเลี้ยงอันที่เดียวเนี่ยลุยเมียนเจ้าอยู่กับลุยเดียวตัวทางเนี่ยบีเอาอย่างฟงเจ้าเนี่ยพี่เจ้าเด้จะมาอยากจ้าเอ็ดดูแค่นี้น่ะ แล้วถ้าไปบุลลงนี่อ๋อไปทั่วไปตอนนี้มันตีบ่าคู่ที่ช่างดูแลไม่ยาวอืมเฮาเด้จุยอันนี้แค่นี้ไหนเนี่ยไม่ยาวยาวยันแล้วถ้าไปมาตัวเด็กตัวลงน้องมาจีไหนมาเอามาเอ๋ไปรอเอามือกี้สาวมาตัวเล็กมันไม่ชิลูอะคู่บ้ามาลงไม่ยาวจะมาอะคู่อับยังมาแต่ช้าก็สาวอยู่เอี่ยมาฟูสับบีเปล่าไหมคู่เบิกกับพับเปล่าไหลเลยมันตีจูไม่มาจีมีน้าเปล่าเชื่อตัวมีอ๋อแต่แค่นั้นอะมาอะไรสูจะมาคู่เอี่ยมีอ๋อจะมาอยากจะเอาเปล่าไห
Dolly. Dolly who sat hard at Channy, Rimmy Lamayane, where do I wear made it? A cozy, don't up be made it. Lobas or Danny, a Rimmy day at Dominaga, young shins up your lado. To get out, Dolly, Tasso Rimmy or Tanoro Yao Shammy. How day, Shammy. Do you do any ya, a bar called Yammy? Danny letter, Dolly Ule, do Lamayaro, a simi yabo. Hm, Rimmy day. She has said they, Mazangin Narome. Say Jarro, a day baby, Baba, you me or. To Peperonia to me, Sabi, a canna winner or Folania, Dow Gilado, Nama say Pinega, to send out the Lulon needle, Fombian Jadore, Cana needle, Fombian winner, Dow, to Namago, Tita Gini, Galado. Hello, the Quina. The Paca meekly attend to Julita, the Queen Yako Pinta Dabio. How day, Mimadule. The Paca ye than the Delita, to Yamama go Dabio. Go Biola, Yiziabana, Azule Fontarome. To Biola Doma, to my Paca no Losha Sharp, Tidore at Daline. Oh, the Queen Ale, say Jibe, Gala Saraba, Kubionia, Gala Yama. Oh, meo, sorry, go up to Mamadillo. Shabare, the Queen, eh? Mingo, Fosetta, Palule Gala. The Becca, Gala Munili, and the Queen of Famulo, Fosetta. Nabia Nano, Gala, the Queen of Viambi in the Nepeta. Jesu de Mare, Gula Gabame, Gala is a bootana. Okay, the Queen, Gala Bulamino. Hobby Gala, see you, no? Okay, see you. Do your be phone tana door, the bean tana ga. Ayabo, but let her tell I be. May pay only on it, alone, Dali, eh? Dia doa, Lumin jay at a hope bar, you know? Dotty your lui, see when ye, tomorrow, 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 Lumin jay, you make a little deal, lammy, I doubt. Be your Lumin jay, surrender me, balana doubt. Hello, shall sharp, sit to me, to make a little bianchi be your. Dia kalima, and do tomorrow, Diana. Jamila, I doubt, che hambaba, you let be your. A yanti genulu, say lo shani, Lumin jay at all, cut it a jiga. Diabo, she, de diabo. Dioni maho. A co do ni any yaw, jamati ye. Tumasa gaza, do and di mena wimba dabio. Tegela, kalima. Azo, do ni mania, a do, biobiabana. Sharabo, biobialu, tabi me. Tabi me sures a gaza. Do di da name yamau to dabi. Tabi me, papsile, kalima. A do duma bamashi de dijanali. Kalima biobiabu, a kapsin nidula. Casasa mi la raza, che biola bio. Oh, hello, beautiful Sammy Shiale, and ye, Tama Biobia Maba. Time at Tama could be yammy. Claim how bad could he be yammy? Your mamma, a cool and did Duma in our Danny Bisura, and did theatre. Tomasa Gaza, draw the yarn in up your dobby, so he is a door window me. Toma Dumalio Chibari, Tami met a moody good or Duma Yama Pime. Your diet do near Bisa Mesurale, hey, tea pay, go away to paper dress, he's in Kerabi. A good or your diet you dobby sura. To my label, the gate today, Yaja, ho ye lasura, say boom ye. Nea rao, a same ye lasura, to my teacher me ye. Yaja yada ware surole, to ma. Mount nine mean can a season umiaro bo. Time at the ma, we go to jao, dawao me. Say, be all I do, Paris is any mamma did, dreaming day, a doe di beam your coldly binga. Demandi, Paris is any ane, to ma, your am a song, you know. And did to ma, you re yaja, a do lesura, anti matija una. Huh? Rimi, do ye yaja, but do le?
จะมาอยากจะไปอันดีป้าเฮาเด้จะมาอยากจะเอาอันดีดูมาข้ออยู่ตัวอันนี้ตัวที่เราเรียนแล้วเจ้าอันดีเจ้าดีบ้าเบี้ยวจ้าตัวบีอันอ๋อลุงลุงพ่อแม่ไม่เบี้ยวไหนไหมทุ่มไม่คลีกูจีนี่กันตัวมาตัวมาเลยอ่ะอ่ะคุณลุงตัวมีอะไรอยากจะเอาชูท้าอะไรล่ะไม่เป็นไรตัวมาตัวมาเสียใจเลยลุงจีเอ็มไม่คลีปีรอตัวลาใจเด็ดดูดีกูแล้วยังใจแค่รำมโหปีรอจีนี่เนี่ยไม่คลีป้าอันดีอ่ะอ๋อตัวอะไรมันอ่ะอันดีรู้ไปจะมาเลย
tu aja kai thalu tu o myu jin me shu tha ya da ti ma khle ma me de ke pyo ni ya da o anti ye jama khan sa ya de tu ba pi yo anti yo ne asa mandalay ma ni ye lo jama yauk ja au pyo lo jama yauk ja hlut lai lo akhu jama di yo yauk la da jesu pyu bi ani tu ma o pyan kho ba no jama yauk ja le yan sait nit ni bi tu jao jama ru ma akhu lo shin kwe kwe ni ya da sait cha ba အမှန်ဆိုရင်အန်တီတူမောင်အန်တီဆုံးမပြီးပြန့်ခေါ်မှာပါအန်တီရုံမျိုးမှာအဲ့လိုအောက်တန်းကျတဲ့စိတ်တက်ရှိရသူမပအောင်စိတ်ချကလေးမှမင်းပြန်လိုက်ပါအန်တီကိုသူနေရဲ့နေဟာသာပြောအန်တီရအောင်ပြန့်ခေါ်မယ်တကယ်လားအန်တီအဲ့ဒါဆိုရင်တော့တကယ်ကျေးဇူးတင်ပါတယ်ဒီမှာပါလူမြင်ကျန်နေရဲ့လိမ့်စာကက်သူပေးလိုက်တဲ့လိမ့်စာကက်ကိုဒေါ်တီတာတွင်ယူပြီးတော့စိတ်ချကလေးမှအန်တီတူမောင်အတွက်အန်တီတောင်းပန်တယ်အန်တီရအောင်ပြန့်ခေါ်မှာပါဟုတ်ကဲ့ရပါတယ်အန်တီရအောင်ပြန်ခေါ်မယ်ဆိုတာကျမယုံကြည်ပါတယ်ခွင့်ပြုပါအောင်အန်တီသူမဟန်ပါပါတရုပ်ဆောင်ပြလိုက်ကြအောင်ထိုအန်တီယုံသွားပုံရပြီသူမပြုတ်လန့်ပြီးတော့လွေမြင့်ကျင်းနေဇသိန်းကရောက်တော့မှာပါဇယ်ဒီနေ့သူ့ခွင့်ပြုချက်နဲ့လူအပ်တာတွေဝယ်ဖို့စီတီမတ်ကိုရောက်လာတယ်သူဒီနေ့ဘာတွေသဘောကောင်းနေလဲမသိဇယ်ခြေရောက်ကောင်းတော့အိမ်ထဲမှာပဲနေပြီးညင်းငွေနေရကြောင့်သူအားကျဲကိုလူအပ်တာတွေဝယ်ဖို့စီတီမတ်လိုက်ပို့မယ်ဆိုပြီးပြောလာကြောင့်ဇယ်လာခဲ့ရတာပဲကျက်စီကအဖြစ်ရသွားပြီးတော့ကျဲကိုအရန်ခယူးဆိုင်ပါတယ်အခုတော့ထွက်လာခံနေတော့သူ့မနေကြကပစ္စည်းတွေစိတ်ကမ်းမှရောက်ပြီးအကိုလေးတစ်ချက်လောက်လာကြည့်ပါဆိုလို့သူမဖြစ်မနေသွားတော့သူမဟုတ်နီလာနဲ့အရင်လာခိုင်းပြီးတော့သူအနောက်ကလိုက်လာခဲ့မယ်ပြောပြီးလွတ်လိုက်တာဖြစ်တယ်မမလေးကျဲလာနီလာတို့ဟိုအယုတ်ဆိုင်သွားကြည့်ရအောင်ဆိုင်ထဲရောက်တော့လူနေနဲ့ရှောက်တာကြောင့်နီလာကလာမမလေးဟိုဘက်တော့ကအယုတ်ကပို့လာတယ်အဲ့ဒီဘက်မှာသွားကြည့်မယ်သူမနီလာကိုခေါင်းညိတ်ပြပြီးအနောက်ကလိုက်သွားဖို့ပြင်တော့ဟမ်ဟာအတန်တစ်ခုထွက်သွားပြီးတော့ကျဲလူတယောက်နဲ့တိုက်ပြီးလဲမယ်ဆိုပြီးကြောင်ရွံ့စွာမျက်လုံးလေးမိတ်လိုက်တော့သူမအောက်ကျေပြားပုံမကြပဲလူတယောက်ရဲ့ရင်ဝင်ထဲကိုရောက်ရှိသွားတော့မျက်လုံးလေးမြန်ခွင်းကဟိုလူကိုကြည့်လိုက်ပြီးတော့ကျဲတောင်းပန်ပါလေရှင့်ရှင်းပြစီတွေပြန်ကောက်ပေးပဲနော်တခွင်ကာလာရောင်ဝင်းနေဖိတ်တာကြောင့်လက်ဆောင်ပစ္စည်းဝယ်ပြီးဆိုင်ကအထွန်းမိကလေးတယောက်နဲ့တိုက်ပြီးပစ္စည်းတွေကိုအောက်ကျကုန်ပြီးတော့သူမိကလေးရဲ့ကိုလုံးတွတ်တွတ်လေးကသူ့ရင်ခွင်ထဲရောက်ပြီးလဲကြမလို့ဖြစ်တာကြောင့်သူ့အမြန်ဖမ်းထိတ်လိုက်ပြီးရင်ခွင်ထဲကမျက်နှာလေးကိုကြည့်လိုက်တော့ဟာကနေဖြစ်သွားတယ်။ရင်ခုန်တန်နေရလဲစီးကြက်မမှန်တော့အခုတော့တွေ့ပါပြီ။သူ့ပထမဆုံးမြင်တဲ့အချိန်ကအတိုင်းဘာမှမပြင်းစင်ချေတာထားခြင်းမရှိတဲ့ရိုးရိုးလေးနဲ့လှနေတဲ့သူမလေး။ကျဲသူမထက်နည်းနည်းလောက်ငယ်မဲ့ကောင်လေးကိုတောင်းပန်စကားပြောပြီးကြာသွားတဲ့အထုပ်လေးတွေကိုလိုက်ကောက်ပြီးပြန်ပြီးတော့ထိုကောင်လေးကသူမကိုကြည့်နေရကြောင့်ကျဲပစ္စည်းတွေပြန်ကောက်ပြီးတဲ့လက်ကလေးမှတန့်သွားပြီဒီမှာကျဲပြောတာကြားလားယူလေမင်းနဲ့မရကျဲလားကျဲလဲသူမေးတော့မကောက်တက်တာတကြောင်ခေါင်းနှိပ်ပြပြီးတော့ဟုတ်ကဲ့ခွင့်ပြုပါဦးရှင့်သူမထိုကောင်လေးကိုအမြန်ပြောပြီးအယုတ်တိမ်ငန်းနေရဲ့နီလာစီကိုသာထွက်လာခဲ့လိုက်တယ်မဟုတ်ရင်ဟိုကိုတော်ကတစည်းယောက်ကြားလေးနဲ့စကားပြောရင်မကြိုက်တာကြောင့်သူမသူညုံညင်မဲ့လောက်ရတဲ့ရုပ်ရှောင်ရမယ်သူမအခုကာမဘာယောက်ျားရှိရဲ့မိန်းမတယောက်မဟုတ်လားတခွင်အတန်ချိုချိုလေးနဲ့နှုတ်ဆက်သွားတဲ့သူမလေးထွက်သွားရအောင်ကြည့်ပြီးတော့ပြုတ်လိုက်တယ်။မင်းနဲ့ကိုမဝေးတော့ပါဘူးကျေ။ရာအလုတ်ကိစ္စပြီးတော့သူမနောက်လိုက်လာပြီးသူမဖုန်းခေါ်တော့လည်းမကိုင်းတာကြောင့်စိတ်ပူသွားကစီတီမတ်တဲ့အမြန်ဝင်ပြီးသူမလေးကိုလိုက်ရှာတော့အယုတ်ဆိုင်ထဲမှာညီလာနဲ့အယုတ်တွေကိုကြည့်နေပုံကတကယ်ကလေးလေးတယောက်လိုပဲသူဆိုင်ထဲဝင်လိုက်ပြီးသူမနားသွားလိုက်ကကျေကြိုက်လို့လားယူလိုက်နေ။ဟမ်ကျေအရန်လာနေတဲ့အမွေးပွားရုပ်လေးကိုကိုင်ကြည့်နေရောသူ့အတန်ကြောင့်မေးကြည့်လိုက်ပြီးလက်ထဲရအယုတ်လေးသူ့နေရာမှာပြန်ထားလိုက်ပြီးတော့ဟွန်းဟွန်းမယူပါဘူးဒီဆိုင်ရအယုတ်တရားအရန်စေးကြည့်ရပြီးတော့ကျဲအယုတ်မကြိုက်ပါဘူးမမလေးရလည်းစောစောကပဲအဲ့အယုတ်လေးကအကိုလေးရနေတူလို့ဝဲချင်လိုက်တာဆိုနီလာအလိုက်ကန်းစိုးမသိဝင်ပြောလိုက်တဲ့စကားကြောင့်သူမလေးမျက်နှာရဲသွားပြီးတော့ဘာမှပြန်မပြောတတ်အောင်ဖြစ်သွားတော့ရရှိလိုက်ကသူမရဲ့ရှက်နေတဲ့မျက်နှာလေးကိုချင်းမဝစွာကြည့်ပြီးတော့ဟုတ်လားကျဲဒီယုတ်ကကိုနဲ့တကယ်တူပါလားရုပ်ဆိုးဆိုးမွှေးပွားအယုတ်လေးကိုယူပြီးမချုံမချင်းမေးလိုက်တော့ဟိုကျဲသွားတော့မယ်ဟာမမလေးညီလာအောင်စောင့်အောင်လေသူမလေးပြေးထွက်သွားတော့သူဆိုင်ဝင်တန်းနေပဲလှည့်ပြီးတော့
ซาซาว่าจะน้องไม่มาไกลน้อยเลยยอดเด่นเนี่ยที่ยอดเด่นก็อยู่ไหมทบไปบีอ่ะการได้เทปไปไหนมั้งล่ะไซเวนนั่นเลยเหรออาจารย์จีเนี่ยจีนี่อ่ะตู้เบียวไล่จ่อกระเบียกระยาเขาเนี่ยแบบนี้เวชินอ่ะตู้ทบไปไล่เจ้าแกจ่าก็ลงอย่างลงผิวกันแล้วอยู่บีจ้าติงวิโยเชมิโยก็เลยยาแบบนี้ตู้เวชินมีทว่าน่ารอเปลี่ยนมาใหม่ยันนี่ตู้มาเลยเนี่ยนี่ล่ะจ้าตู้เขาตายยังกับเบียวไล่บีอ่ะอยู่มาเลยเจ้าตู้เบียทว่าน่ารอกระเบ
ตัวเจ้าเป็นกาพังมีเอเจ้าหน้าทามีใจจ้าจ้าเล่นเช่ากังอ่ะตัวมาตามก้าเบียไม่เคลียร์รึเปล่าไล่เงียร์เลยที่ตัวเจ้าเนี่ยชอบลงมาเลยตัวมาเงียร์นี่อ๋อตัวสวยก็อยากไปด้วยอ๋อตัวเราตัวมาจ้าจะสั่งเงินจะสั่งจ้าตัวมาเนี่ยเล่นเดียร์รึเอโก้ชอบเว็บนี่เปล่าตัวมาไม่รู้จะมุ่งลบยอดหรือไม่ยังตัวมาไม่เสียไม่เป็นไหนมุ่งยอดหรอตัวมาหน้ากับบีหน้ากูจะยอดรักอ่ะยังไม่เสียไม่รู้ไม่เอโก้จริงได้สามะ โอ้ตัวมาบาปจริงเลยเจ้าก็เสียตัวไปอ่ะกังหัวตัวเลยเป็นเรื่องเลี้ยวจีบีไม่ชอบไม่ชอบยังอ่ะทับยังไหมยังไม่เสียไม่รู้ไม่เอาจากกูอ่ะตัดทีเลยเอ้าออกมาไม่ยังยังไปจริงเลยที่ยังกูไม่อยู่ซ้ายจริงเลยเจ้ารู้ยังอ่ะเปล่าไปเอ้ยเอาจ้ะตัวเจ้าจะเวลาเรียบเสียรึกูเอ้าแต่มาเรียบแค่ไหนแต่ละไปอ่ะเสียสิบหกจีบีเจ้ามาไม่ใช่อาหารด้านเนี่ยที่รู้จ้าจ้าไม่ใช่เผาที่อ่ะไปตัวมาดูเนี่ย สิ่งที่แม่มาตัวมาเอาไปเรื่อยๆเอาไปยังใจเอาไม่ยอมตัวมาจะได้รู้รู้ท่าตัวมีเงี้ยหึน่าบุ๋มประตูว่าน่าบุ๋มเลยเจ้ยเจ้าใจตัวมาหน้าจอก็ชอบบอกอะไรแต่เจ้าเปล่าเลยเจ้ประตูน่าบุ๋มรู้เปล่าเลยเชี่ยวเอ๋มาเข้าเปล่าหูมาเอ๋อันนี้วันวันยังรู้เปล่าละเข้ารู้ละก็เปล่าละมาเข้าบุ๋มละเจ้มาเข้าเปล่าสูตัวตัวมาบอกเจ้าเลยว่าแต่เรื่องยานี้อ่ะให้นั่งจริงๆก็ไม่แน่ใจท่าเลย อ่ะคุณเราเชื่อลูกยอมไม่เอาน้าบุลูกยอมรอที่จะฆ่าฉันนานๆอยู่ลูกยอมมาลูกยอมมาไม่ดีอย่าเชื่อแต่เนี่ยตัวมาเลี้ยวมันเชื่อเนี่ยจีบยอแล้วเขาเลี้ยวร่างกายนายจอตัวมาเขาเลี้ยวมาลาบีตัวจีเนี่ยสาวน้อเนี่ยน่าลิเจก้าเขาเลี้ยวยังเอาตัวรอตัวมาเนี่ยมีพี่เลี้ยนี่ตาสวยมากบีอ่ะเชื่อด้วยฉันเนี่ยมีวันดีเนี่ยตัวมาเลี้ยวจีบยอเจ้ก็คุ้มที่ฉันเนี่ยไม่ละก็เนี่ยจะอยากลืมยาบ้ากว่าป้ามาไม่ร
เจ็บเจ๊ซี่เนี่ยช้ามลุตัวมาเลยเปล่าหรอตัวมาเพ่ไปเบ้ข้าเลี้ยงกูเจ้าเนี่ยเอาไปทำอะไรบีตัวมาเลยเล็ดเจ้ามาก็เลี้ยงเพื่อนเองอ่ะตัวยังเป็นกูเล่นเพื่อนเองส่งจุนทารอตัวมาเล็กเลี้ยงเพื่อกูเชื่อมาจ้าเท่าไรจ๊อตัวมาเนี่ยตัวกูจ้าเล่นเพื่อตามมาชี้เลยโตเบาดังชี้มาบ่เหรออ๋อใช่มาดูเรื่องอะไรจ้าเลยลูกเจ้ามันเนี่ยเจ้าบุเชื่อเอาไปมาตัวเราละ นั่นน่ะเยลีเน่ตัวเด่นตรงกับเจ้าเนี่ยตัวมาเลียวตัวบ้ามาเป็นมาเจ้าเบ้ตัวมาเจ้าหน้าเลียวเบ้ใส่จีบีอ่ะตัวเนี่ยน่ะก้าตัวมาเลียวชี้สิ่งนั้นหน้าลีบอ่ะเอามูลายเจ้โอ้ใช่ลูกยังมาไม่อันนี้เจ้าเราเสียสั่งเนี่ยเอาเช่นทว่าเจ้ไปเดินมาเป็นแบบมาเป็นแต่หนี้เงี้ยคลิปวิ่งเช่นตัวนู้นเย่จีนู้นสิ่งนี้กวนเลี้ยวมีมีตัวเราเลี้ยงลูกเจ้ามาเอ้เอาไว้กูเป็นแต่ชอบจีตัวเราเลยแต่คนที่เนี่ยพี่เบ
ပြောရမဟုတ်ကိုကြီးကသူ့ကိုဆိုကြည့်ပြရမဟုတ်တော်ကြာနှင်းထောင်းနေမှာသူတွေးနေရင်နဲ့ချမ်းမောင်းအောင်ရောက်တော့ကာဟွန်တီလိုက်တယ်ထိုးဝဲစိတ်ထွက်လာတဲ့အရေးလေးကြောင့်သူ့မှာကားပေါ်ထိုင်ပြီးစက်တီတေးသွားမိရဲ့ထိုးဝဲသူခေါင်းထဲမှာလည်းအချက်ပေးခေါင်းလောင်းတဲ့နေရာသူမအတီအိမ်နဲ့ပါတော့ပါလေကြည့်ဘူးရဲ့သူမှာလားအဲ့ဟာလည်းမဖြစ်နိုင်ကြည့်ဘူးကမောင်နှမသားကြီးမှမရှိရာဒါဆိ
khuyên, cô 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 xây tìm mì yò, gà bò gà xây nà dè. Dè tù ế bì thà rèp yì xì rì gò nì à chà bì yò, tù ế xà rì gò xò bù xù lạ bì, xò xò ạ phì gò bì xì xà mì yò, nè nà lì chù bù tò gà. Gà hòn tì tàn chào, tù mà chàng hòa yào dò, gà bò à lù gà chà chín xì mì nà bè, thà nà chà mà xì nà lạ chào, tù mà chàng trè yà nì, bà tù nè trì chè nù lè xì. Mì à tì ế nè bà lù bà tà tà lè chè. Tì lù tù mà mì yà mà phì bè, tù mà ọ bè mì nì yè, bì rò chà nè mè ù lè tì yè. Xì ù chà mà mì nì yè lì, bì rò chà mà nè mè ù bà lù tì nì yà nè. Thò lù gà tù mà bìo bà rì tà bò chà dò mè mè tì, tò lì rì bò ào xì lè dò, chè mì nà lì tìn dò gà. Chà mà bìo rè tì nè. Hò bà bì. Kona mea tkwe nai ma, ko yi ya ni. Mea, ko yi mei maa ya nyama la, jibu ya miu la.
ตัวยันยูจอดาราจ้าตัวมามันจะต้องเชื่อกูจะเสียใจขนาดนี้โอ้ชิงกูว่าไม่เชื่อแล้วก็ยังไม่รอดิวแต่คนตัวไม่รอดมาเชื่อไปยันหาเรื่องงานเชื่อเนียจ้าตัวมามันจะหนาลิกูจิมว่าซะแต่ชาใส่จีบอ่ะเจ้กูว่าไม่มีอยู่ละมันก็ยังใส่มาใจไม่ดีเลยเอ้ยว่ามาตัวมาเลยเส้นทางเดินเราไปเขาเหยียบจ้าเลยเจ้กูไม่เนียเชื่อเลยไม่อ่ะกูยังไม่มาเห็นยามาละจีบุยเอ็มยูละ ชาลูเบสก้าเบียวบอกจูบิโอชอบมามัวเลยชาลามัวเข้าไปไหมตัวเล็กตัวกูดูจอบาเบ้เพื่อจูตามยาพี่เราเจนี่เอาลงว่าตัวเป็นเนี่ยยกเส้นจาราอูเจตัวยันยูรูปจอเล่ทุกทีเงี้ยลิวจีบีเชื่อไม่รู้ภาษาฮายอชิดีไม่อยากจะคุมมามัวเข้าปุ่มเจ้าอ่างไม่มาฮะกูยิ่งไม่บานาเล่าจ้าเลยยินเนี่ยตัวจุยจ้าไม่เอ็ดจ้าเนี่ยน่าคัดจีจีไม่ลาเลยกูยูจีบีโอตัวเบียวไรก้า จะนอนไปไปลาบุคันเนี่ยแล้วสาวพี่สี่ลาบุไปอย่าบ้าอืมล่าสุดทางเงินละพี่เอ็มจะนอนตัวมาใช่ไหมกูยตัวขับเจ็บเจ็บเสียใจจ้าตัวเชื่อตลบเจ็ดตัวไปอ่ะแล้วที่อยู่แค่จริงดีสกับเจ้าได้ไปเขาแก่กูยทว่าเจ้าไปมาลายเจนี่เล่าอย่าเล่นจีลาบีอ่ะนี่ล่ะอย่าจิ้มนี่เนี่ยพี่สี่ตัวอยู่บีนี่มามาลีอยู่ขอบีเอเชวินอ่ะเฮ้าเขาแก่กูเลยจ้ารามาตัวมาลีอ่ะน้ากูจะเชื่อเลี้ยจีตัวดีเลยตัวมาลีเอ็นเดียวินตั
ตัวเจ้าเนี่ยเจ้าไม่ใช่ง่ายมันนะเนี่ยง่ายไม่โน่เนี่ยมาปัตตาเชียวตัวกูยี่เจ้าจ้าวตัวเชมี่ยังตัวมาอ่ะกูยี่ยังไม่มาพิจารณาจ้าวเว้นไอ้มูเรียนเนี่ยเราเยี่ยวนะก้าไม่จ้าจี้ยี่ท้าวเนี่ยที่เอ็งจะไปอ่ะกูยี่จะโน่พาลูกมูเรียนเลยย้อนสิ่งลูดีลูกนะไม่ไม่จ้าวง่ายไม่เตะไปอ่ะเนี่ยไอ้หมอเชื่อไม่ใช่แต่ละเมนูตามีอยู่ง่ายมูเนี่ยเมนูตามีจ้าง่ายเพียร์เอ็ดซี่ดีอยู่ง่ายไม่ยาก
อากูยิ่งจะนอนรู้ตามีอยู่มองเนี่ยตีบาร์เลยแต่แม่คุณรู้เรามาเช่นทามีอยู่ใส่ชาบากูยิ่งอากูยิ่งเชื่อจะนอนน่าเป็นร่มมาบ่มาหลับหรอเปล่าแต่คุณยิ่งเจ้าจะยังงูจีอย่างนี้ก็แล้วที่อยู่เจ๊เจ๊บ้าเอาเสื้อทาเลยย่ะย่อตัวเลยใส่กูจะพังยันเดียวย่ะย่ะไม่บ้าเอาแต่หน้าตัวเลยตัวรู้ตามีอ่ะไม่เพียวรู้ตัวเลยไม่มองเต็มหน้าบ่เอาเถอะตัวรู้ตามีอยู่ไปจอมมาแต่หน้ามีสิเนี่ยแต่คุณวันนี้สว่างก้าวจงใจมองม
lo tu chit de tu ri ya tu ne awi yauk twa ara le khu le ko yi ya tu wo mhou ni ye tu chit de me kli ya le akhu tat sain tu shi ni bi tu ko yi yo ho yin ne ya a myin nan shoun nei ka da ba akhu le shoun nei pyan mi sai cha ba ko yi tano ko yi yo a myin a shoun pe ni ma ba ko jaw mya jama tu ma ba ma le so ra ti ya bi he ho la ho de da ba me ti ya ye me ya le tamee lwin pyin yo pyan twi ya wan da ma le ba lo mu ra le pi yo nga wo le ကိုယ်တော်ဘာကြည့်မိအောင်နောင်နာရတယ်။ငါတို့ကြသမီးတွေမြေထွက်သွားတာမဟုတ်လား။ခုလည်းငါတူနဲ့စီစဉ်ပေးရ။ तू မယူချင်တော့အတင်းမလောက်ပါနဲ့ကွာ။ပြီးတော့အမွေတွေရတယ်မင်းလည်းရားသေးတဲ့လောက်သာယူပါ။သမီးတွေမြေကို तू ရားသေးတာပေးလိုက်ပါ။ကိုကြောင့်များရှင်ရတူမာရေးမဟုတ်ပဲတော့ခုလိုကျမတူမာအတွက်စဉ်းစားပြီးရယ်။ကျမကအတော်ရင်ဖြစ်ပြီးလောဘကြီးပြီးကိုတူမာပေါ်ရက်ဆက်မိရယ်။တိရရယ်မင်းလည်းခုအတိတရားရနေပြီပဲ။သမီးတွေမြေကိုခေါ်ပြီးတော့ငါတို့တွေတောင်းပန်အမယ်။ခုတော့အချိန်နီးလုံကုန်ပြီကျမတူမာလေးအခုကျမကြောင့်သူများယောက်ျားကိုယူထားရတဲ့အဖြစ်ကျမပြစ်တွေပါအဲ့ဒီယောက်ျားကလည်းကျမတူမာလေးကိုမကျင်နာဘူးတဲ့ရှင်ပြီးတော့သူ့မိမာကြီးကိုလိုက်ခိုင်းပြီးကျမတူမာကိုလာခေါ်ဖို့ကျမကိုပြောခိုင်းတယ်ရှင်စဉ်းစားကြည့်စမ်းမလောက်ရှက်ဖို့ကောင်းလဲဆိုတာဟုတ်ရလားတိရာသမီးချင်ရအရှက်ကြောက်ကြီးရဲ့မိခင်လေးခုလိုအောက်တန်းကြတဲ့အလုပ်ကိုမလုပ်နိုင်ပါဘူးမင်းသူများပြောတိုင်းရှောက်မယုံနဲ့ကျမကပြောတိုင်းယုံမလားရှင်အခုအဲ့ဒီကောင်လေးကသူ့မိန်းမကြီးကိုကျမရှိရဲ့နေရာပြောလို့သူ့မိန်းမရောက်လာတာကြည့်ပေါ့အဲ့ကောင်လေးကိုသမီးလွင်မြေကပြောလို့ကျမကိုတိတာပေါ့တော့ဘာပဲဖြစ်ဖြစ်သမီးလွင်မြေကိုရောက်အောင်ပြန်ခေါ်ပြီးတော့သူ့ဘွားရိစီပို့ပြစ်မယ်အဲ့ဒါမှဘဲမှသွားလို့မရမှာတကယ်ဟုတ်ရင်တော့ပြန်ခေါ်ရမှာပေါ့ကွာသူ့အိမ်ထဲဝင်လာတော့သူ့မလေးနဲ့နီလာနီးဖို့ဆောင်နဲ့ပြေးဖို့ပြင်နေတော့ဟဲ့ဟိုနီယအခုချက်ချင်းပြန်လှည့်လာခဲ့နီလာရှင်းကိုလေးရှင်းကိုလေးလုံနေနဲ့နင်းပြစ်ကိုနင်းသိရမလားဟွန်းအဲဟုတ်သိပါလေအေးပေါ်တော်တော်လုံနေနဲ့ခြံဝါမှာဘဲတီးရအောင်ဘသူမှမကြားရအောင်နင်းတို့ကဘာလုပ်နေကြရလဲဟိုဟိုလေသူတို့ကအနားဘက်မှာပန်းဆိုင်နေကြတာပါအဲ့ဒါကြောင့်ကြဲရမင်းကငါမေးလားကြဲမမေးပါဘူးကြဲသီးလို့ဖြေတာပါနောက်တစ်ခါပြောထားမယ်သူ့ကိုဘသူလာလာခြံတော်ဟာဝအောင်မသွားစေနဲ့ညီလာရရင်ညလုံးနဲ့ကိုလိုကက်လန်ကြားလားဟုတ်ကဲ့ကိုလေးကြဲကိုလည်းညှို့ထုတ်ပြပြီးတော့ပြောနေရကြောင်း
เจ้าวันนี้เสด็จไล่จ้าล่ะก้าวันนี้เรียนยังยืนรู้ยังต้องเสียเนี่ยปวดท้องเลยเจ้าตัวมาก้าวไปตัวมาอาลุตัวไล่จ้าบ้าครูรอตัวมาอยู่ยาวจ้าที่ยาวเนี่ยเป็นลูนี่อาลุตัวไวเปียวตัวเนี่ยเพี้ยเจ้าตัวมาใจมาสูรุระสก้าวฮ่าฮ่าแป๊บแป๊บไม่เปียวเจ้าหน้าก้าวเล่มขึ้นมีจ้าเราตัวมาอยู่ตัวเปียวยังเจ้ตัวเองก้าทำไมเลิกก้าสานี่อยู่เลยตัวเปียวร่างมามามันมันแข็งยามาปอตัวเปียวไปอพยพจ้าตัวเราเจ้าวันนี้มูเฉยเ
ตัวเจ้าเมียวเมียยิ่งจานิโอ้งาพี่อะไรจ้าพานาซีอาบาตัวลุงเมียยิ่งจานิอาเนี่ยเจ้าตู้แต่จ้าเมียยิ่งกูก็อยากกินยาตัวบีตู้มันจีจีจีได้บีอ๋อจะมาว่าตามเมียยิ่งจ้าละเชิงจ้าบ้าละฮะเจ้ไม่มาลุกยังพี่อะไรจ้าเนี่ยเชิงจ้าอะไรจ้าไหมตู้มาเราแค่เนี่ยเนี่ยตู้มาพี่เราสาวเนี่ยตู้มาเอาชอบบุสาวเนี่ยเชิงจ้าเราตู้เอาเจ้าเสียมีตู้มาเอาชาวเราไม่ด้วยตู้ใส่บุตรก็นิลาเอาไม่ได้จ้า ฉันเอาไปกูเส้นตัวเลยสูบไล่ล่ะนะคุณรอตัวมาไปก้าวตัวที่อยากเป็นยังไงตีตัวตัวมาเอาจีนิโอตัวมาตัวกูไปเอ็นเอวิมูลเราจ้ะจ้าไปเลยงาสก้าพยอนี่มาไปเดียวไม่งาตัวเราไม่พยอนมาเชื่อมาตัวเนี่ยจ้างาเองาไม่กูมันลุ้นสันเนี่ยเฮ้ยฉันพยอนี่อาชีพพยอนวะจะมาหน้าเท่านี้บ้าเลยเรื่องนี้พยอนี่ตัวมาแต่งลีจ้าตัวมีหน้าปูดีบีอ่ะไม่เนี่ยจะคุยนายอ่ะไปโรงเรียนตีอ่ะเนี่ยมาตีอยู่ตีนี้มาตีอยู่ตีอ่ะ
ตัวเจ้าเจ้าอยู่จู่เฉยเนี่ยนี่ปริตเดียวจู่จู่ว่าเลยที่นี่จะมาตู้คู่มาตีอ่ะตีไปเนี่ยยันแต่ไม่เปลี่ยนเนี่ยเมียงเอาเอจีเนี่ยทำไม่จีเนี่ยเจเมียคู่มาตีเอลูน้ำไม่เอาเปลี่ยวเลยเด็กบ่รู้ไหมเจเมียยาวจ้าเนี่ยนั่นเนี่ยสก้ามาเปลี่ยวแบบไม่ได้นานบ่เข้าละแกน่าอย่างเช่นตีที่ยันลงนู่นเนี่ยจะมาตีเขาเอียนสอบกันลงนี่บีจ้าบีเชี่ยวจะมาไม่เชี่ยวเปล่าหรอกเชี่ยวเทียนจีนลงทิ้งอะไรเมียงเก่
Lava, nga miyo java. Egg out there, poor gowny. Mio eyabuma, poor son samu be nine. Tumiana, le tradabio, tumao cassese gidaiga. Me, mea bamalu nga bao jayani. Me gang biola min narebo. Tumam ye rizaga, tia lina nguni miye. Tuma tu bao jalamia. Tuma te cow, so galuva. The tapa adrene mamaho. Yoro teu chitte, kuro, jez a gahoda mayo be nine duo. Teu chitte surabalu yon be yamli. ဒီလိုပုံစံနဲ့ကျဲသူနဲ့ဆက်နေလို့ဖြစ်ပါမလားတာတခွင်တာပြင်းအပြန်လာရရမျက်နာမကောင်းပါလားဘာများဖြစ်လာလို့လဲမမေမမေဘာလို့ဖေဖေနဲ့လက်ထပ်ခဲ့ရလဲဘာလို့အကိုကြီးအမေဆုံးနေကြကြမှာအဲ့ဒီအေယူသွားခဲ့ရလဲမမေတာဟုတ်ပြောတော့အဲ့ချက်ရအကိုကြီးကတာဟုတ်မျောနေရဆိုအခုအကိုကြီးကတာတို့မုန်းနေရဗျတာအကိုကြီးမုန်းနေလို့ပြောတဲ့ချိန်ဒီထက်ရနာလေတာရဲ့မမေတာမှတ်ပါလေအမှန်တရားတွေသိရနေတာမမေက
DJ mà mày mày béo béo luôn mày hào ta ấy, mày mày đi. DJ mà béo chạy đam ý chú, à cô ý, hậu đệ chú, ta rồi béo béo vụ chạy tên này bi. Ủa đây giờ tôi rồi chỉ nghe ta nghe ở chỉ biết, ta, trắc quen, ta này ta cô ý à, như cô ý này bé ta, dạ, trắc cái là bé bé, à là số ba luôn à cô ý, mày đang mày béo à này, sau nọ này ta nhà mày yên luôn, trên này, nhà mày già mỏ ta ấy. Tụi bà bè gì mà cứ đi trong thà lụp bà bè đâu mà biểu hòa ra. Dạ, hậu đề ta. Ta rồi ạ mê yên ạ, hò đi ạ chú bè. Bà bè ổ, bà bè mì bà rì ạ, sâu nọa rè, mưu lên mê nè lạ thạp bì bụ xì xin chạ ra. Làm mà chạ kèn ta rồi mê mê chú nè, bà bè mà gây chạ lè. Chú mà cô yên bà ta mà bà bè mà tì kè ổ. Bà bè mê mê yè ạ chạ kài mù chạ, bà bè mưu lên ổ lạ thạ lạ yà lè. Bì ổ, xì yô mà chú bè dùy ổ ta chỉ có tụi mày mày, mà hầu hết chỗ ở xã quê mày lụp vào rồi, bây giờ ta chỉ có nhiều lần là chơi chơi cái gì đấy, anh ấy chơi chỗ à, chỉ có chơi số rồi, bây giờ sao xã quê là bỏ, bây giờ ở chỗ này cái gì đấy, bây giờ ta học cô em trả lời cái đấy, ta học cô em trả lời rồi, nhiều lần mà đi à, chỗ ở vị trí này à, bỏ trả cái đấy, bây giờ là nào quay cái này, đây là sẽ thao bàn này à bỏ, nhiều lần à rồi, ta chỉ có tụi mày bỏ nhất sách trong tụi mày cái đó, đây là chỗ lấy sao tụi tụi bị, bây giờ bây giờ khó được bỏ ra nhiều lâu bây giờ. Tụi mình xong rồi mà, chú rô ta mì yô, ta hào ở bê bì yà bà, bè nà bà sù bì, xa đất xào dê bì yô bù gà đi. Chú rô yào đà lê chê, tụi yà lê sù rô. Ấy mà ta yà, ta rô ta mì yô mô nô rà bò, bê bì bèo bè chì mà lê. Ta mì mì yà, mì lên bê bì yô kì tì tào thà rà tì yô, bèo bè khán ghê yô. Ấy mà ta yì yè mô nì yà, bò bì chì thà lạ rô rà bè.
ฮอริยาจัวตารุเอเมย์ยิ้มเอ้ตะคุยมีเรื่องจ้าบีมีเมย์เนี่ยเพื่อนหาอุปยิ่งกับพัฒนาไม่ยอมเลยเอแกนจะกลับยิ้มไปมาหรอตุลุบอกเลยสกายุจ้าบีมีเรื่องจ้ากับกามาวชัดตัวเลยลุจิอากุโรตุมาไม่ตีเลยจีเจเอแกนเอ็มข้าวเจ้าข้าวเปลี่ยนเช้ากันเช้าเปลี่ยนไปกูจะมีเอาเปลี่ยนหรอนี่น่าเนี่ยจะบุจิอากุจะเอาจีกันแต่มีเจย์ไทม์เอาไอ้เราเลยเสียมาปูบ้านเนี่ยตายากเลยเล่นมาเข้าเปล่าจะน่ารำมาบ้าเจเสียบุเรจีบุ
ตมีเย่มาหอดตายาใส่โซเล่ขนาดบ่เว้ยตู่ตมีอยู่ดีแล้วเชิดเอาใจย้ายได้มีอะไรใจได้เขาที่บ้านได้สกัดหรือเปล่ารู้บ่จีบุเย่ปีอ่อนนี่แกยาตู่นี่สุดเลยตู่เลยใจนี่แกยามาตีอ่ะปีอ่อนเจใส่ได้เอาแดนจ่าเลยไม่คลิ้มหอบบ่าวเอ๋บ่าวเว้ยเอ๋อะไรจีบุก็ตีบีบ่าวบีนี่แกยาเลยจีบุไม่ชีโร่ดีแล้วเชิดตัวละตายาเปียนายจีบุน่าเลยเอาเปียวเปล่าไหมตายาเลยมาเลยคลิ้มบ่ามิวเลนจ่าคู่ลูกอ้าวเนี่ยพ่อเนี
追没不？没没样了，过来是表面出呗。行，好的，大米。大家没人有多米追索呗，没网络没有人判这个啊。这次在哪位哪里搞红地单张？在你哪里问吧，大米。大米姐，大家哪个来多？留在这里留不来呢？大家立马来这里吧。吉布罗佩亚是隔壁一座没？好个吉布。行。这道慢慢来呢，行哦。都嘛是干啥么收来？都嘛那里有随便要都帮忙。对面新贵那周文明哦，看哪里吧这，看哪里吧。过些天木在那路路，没那带别人了。这，没对了。过没路过天里也多啊，过没么好呗。没人路天里也多啊，过没骗你耶。不要过没人嘛，过买也没标个米耶。过你里有嘞，山路条路过十三米个嘞。下现三年路也到来了来明白路程呢表来表都妈因为那样的这边看我的都妈在哪里有记录没有吗明白拍在哪里啊都我们在哪里有记啊都是个水少女的这现三年里的天路吧过三年里的没顾着被妈压了吗嗯好的这过我困住了都表来表都妈在哪里有都妈在哪里的大力查来这都妈按着家都也没个人就有手感来比较要问那个没差别来的。本来看见林耀章像一样嘛努力了都来过刚证明上报的嘛贵贵的一年都也得色色得出的名字。一年不过啥年龙的嘛其实也高你有嘞。都娘把老张收来了没得上路你也不空到灰灰的一波呢来来来来一波嘛牛呀而且没大面呢虽然不能看你嘛了你应该报别个真要老家你有嘞。慢哦，这努力啊，咋办呗？都因为啥耶路，都嘛一起养少年个啦。都嘛，都嘛毕竟明年为啥会毕业？奥特几步看的嘛，明年得不？一看起明年出几步，见哦。咋办嘞，妹妈？现在不如考来咋嘞？过妹妈么路，妹妈路考来嘞？毕业也出不出来啦？现什么事业都？过没有嘛？我说啦，这来对呀呗。都嘛来设备书包包呢？也就干那混蛋啦，几毕业都乌鸦那么要嘞？没嘛对着轮边的哎呀第一啦。好的我没可能被多了累啥第累啥呗。他说了靠来的。我先要来你把我这么几笔样子哦。第二没水了不都能追进了嘞。留着物业等着找第二轮两多笔哦。我这么第一样轮边间的追进了吧。哦他没见了他没见了吧着嘞。这么都一着。哦他没见着了。他说把一他没见有多没用没呢看他少笔吧。那咋吧所以我就要拿个巴拉的都妈也都妈的轮边也要找不拉你也都妈的有几笔哦。那么谁都说现在我留言来问了的找你屋里这是来来的呢屋里面他这一种的屋里他看不明来呢但是但是轮边找你有那边来开吧呢哭了不还没有妈妈你呢找你就但是没在这里没留着呢毕业但是花是多你咋没那但是变没都都把他都都不想不老实实我都没了那怎么看到那多咋没得米真的没毛真的亏没有这么宝贝靠多亏没有。没让我都没也笑着了。好的。没没我都没没帮着老鼠那咱我都没我拉口了哩。我都没拉口了没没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 
ပသူဝမှာနဲ့မင်းမိမ့်မာကြီးနဲ့ငါစီလာသွားတယ်မင်းကငါတို့မှာအကြက်ခံပြီးယူခိုင်းလာလို့မင်းကမချစ်ပဲယူထားတဲ့အတွက်သူ့ကိုငါစီလာပြောပြီးတော့ငါတို့မှာလာခေါ်ခိုင်းလာလေဒီမှာအန်တီကျွန်တော်မှာမိမ့်မာကြီးဆိုလို့ကြဲတယောက်ပဲရှိရဲ့မိမ့်မာလေးဆိုလဲကြဲပဲပသူဝအန်တီကိုမဟုတ်မမှန်တာတွေပြောလိုက်မှမသိပေမဲ့ကျွန်တော်ကြဲကိုတကယ်ချစ်လို့လက်ထပ်ယူထားတယ်တရားဝင်ရောက်ကြပဲအဲ့ဒါ
ตอนนี้เรื่องมีอะไรเอาเดินจากเลยไม่เคยมาพบเอาเชื่ออะไรจ๊อพูดไม่เคลียร์ดีบ่อยลาบยาวเราในบ่าวเอ้ไม่เคลียร์อันที่ตีละอืมยังยังตีเลยตะขาดเลยเชื่อรู้ว่าตุกตุกตรงเนี่ยที่ไม่มาเชื่อไม่ใช่ยาวยาวเลยไม่ยังเอาใส่คอเลยจ้าไปโอเล่อ่ะพี่มาไม่จะจีเย่จะเบี้ยวเนี่ยจ้าเอ็กซ์เนี่ยวิ่งมีเบี้ยวมาแล้วจ้าเลยอ่ะมาเลยจ้าตีละบ่ต้องมีเอ้คุณมาไปจ้าเลยรู้ใส่บูรารีเบี้ยวตัวเลย ปีรอดียังงาจูเลยจอลีจ้าแม่มาเลยจอดูมาเลยอุติสาชีจ้าสังสรรค์ไปดูอ๋อตมีจอลีเป็นเสียชีเยอะจอลีเอเจียสามยันสามยันนี่กูน่าอยู่บีแกมปีรอจอลีจ้าเอ้าตมีเอ็มวีรีเบตมีชูท้าไหนเนาะอันนี้เป็นชูท้าไหนบ้างอันนี้เจียเอ้าอะไรไม่รู้ว่าจะนอนเดียวเราสิเอ้าเหรอเอ้าบอกกูเอ้าจอดูมาเลยยังชาวจ้าตาชูตัวละพามาไม่ลาอุสุเลยไม่เชื่อเลยใช่จ้าอันนี้เอ้าพี่เสียจ้าไม่เชื่อ จะนอนไปในพิซซี่รีอาเจ้าไปในพิซซี่รีไปอะไรอยู่อันที่อยู่ไปอยู่ท่าไหนปะเขาเดี๋ยวจอยจอยอยู่ไปอยู่ท่าไหนเนาะพี่โอเจมี่มาริโอชิซูบีอะไรจะคุยเราเล่าไปปะอะไรอย่าไปรู้พิซซี่สุดหรอตัวกูตัวปูยาละปะแต่มีเรื่องนี้จอยอยู่ที่นี่เปล่าไหมแต่มีอยู่เลยจอยอยู่ที่ลุงเอเย่และเธอเอ๋ปะเลยใส่เลยชาบะไหมใส่ชาบะอันดีจะนอนเจ้าบ้ามาส่งที่มาแค่ไหมเดี๋ยวจะกูใส่ไปจะมูท่าตัวมาปะเอาก้าเนี่ยเงาอะคุยจะจีบเจ้า
ไม่มาลืมเงี้ยเจเลยเอ๊ะเอ๊ะมาชิวมาไม่好ไม่เพ่นายอุเชนี่อ่ะง้าวเล่ซ้ำลูกบ่อ้าวก้าวสุดเลยง้าวนี่ทำเลยลูเล่ไม่สาวนี่หัวก้าวบาริจัดมันยังเลยปีอ่ะหัวไม่มาเนี่ยนี่อุเชียลูรังไม่จำหูอะไรนี่บาริเป็นยังไงเชงามาตาบาริเป็นนี่จำบ้าละอ่ะเชไม่มาลูกย้อนเลยจานี่ง้าวเหม็นเชตุเนาะบาริเชตุเลยนี่ลูกก้าวมีว่าง้าวจะแก่เชมาเลยละ เนี่ยอยู่เว้ยอังกาทีนี้อาสาบีเนี่ยงาพามาไม่ไปแต่เดิมเช่เมื่อตอนนู้นเดียวเว้ยไม่ยังเอาทางเองไม่บอกเส้นอะไรจีไรเส้นจ้างานี่อ่ะเนาะไม่มาอยากจะชาร์ลเช่ใช่จ้าไม่ยอมอาพี่จีบีไม่ลาเกะอังกาเนี่ยไม่ยอมมาเนาะคุยกันตัวมาเอาเสียกันไอ้ยาบอกตัวนี้อังกาจ้าเช่ไอ้ที่เดินไปกันไปสักการ์ในใจเจนี่มีเหรอเฮ้ยงาคุยกันมาจ้าเก๋ไม่คุยกันยังไม่มาพี่ละมั้งลาเกะ นี่แพ้เนาะตัวมาอังกาวยังยิบไปเจอเนี่ยนี่อยู่เตรียมเยาว์ว่าเช้าเนี่ยเจ้แล้วจะไปกันตัวมาอังกาสะดวกอยู่บีอังกาวยังเชื่อมกูสู้ชาเลยเจ้รู้ยังมะเตยตัวบีลามตีตัวมาหน้าแผลเล่มจี้เอาไปทุกใจแค่เนี่ยอันยังจี้ทรายนาเกลัยเจ้ชัวร์สู้ๆแต่ไม่เชื่อเอ็ดยานี่จะน่ารับผิดชอบเลยมตีอย่าเสียเงินน่ารับผิดชอบอ่ะกูยังไม่น่ารับผิดชอบอ่ะพอจะไปตัวแค่เนี่ยวิ่งตัวละผิดชอบเลยไม่ได้เอาเอาละกูยังชัวร์มันน่ากัดต
กูจะคู่ยอมลุไม่เชื่อยันลุไม่ได้เนี่ยเชื่อกูรู้ยันตัวตายยังไม่好病咩กูรู้ยันตัวมีบาดไหมตัวยันเนาะลุไม่ได้เสียจริงเขาแก่บ้าโชคดีบ้าเลยกูเชื่อลุเลยกูจะมาเย็นลุกูตาตัวมียันลุชิบบ้าเลยเอามาจากเลยลุไล่มียาบ้าลุไม่เจ๋เนี่ยจ้างานลุตั้มียาเนี่ยว่างานตั้มไหมปีรอยางานยาวจ้าเนี่ยจ้างไม่好กูงานยาวจ้าเจ้าไหมฮึ่มเนี่ยงานไม่ตั้งกูเนาะอ้าวก้าวตัวงานน้ำมันอะไร งานน้ำมันอะไรงานเจ้ามาหมาเลยงานน้ำมันอะไรแต่ไม่ใช่ฮัลโหลเนี่ยเลยจอยเล่นเกมไหมเนาะเจ้าเล่นเปล่าแล้วใครจะกล้าพูดมีอยู่วินาจอยนี่นายอะไรมีเงินจ้าจะตีตีบีมาอะไรจะจ้าเอามีอยู่เลยเอามาเลยพี่ยาอู้ได้สั่งตัวจริงสั่งพันเดียวใจเนื้อเวลาเลยก้าจ้าตายยังตัวมีเนาะวันตาตัวก้าพี่ไปอยู่ยงยาลาบีอยู่พี่ไปในกาวเนาะตาตาเอี่ยวลาเนาะเจ้ามาหมาเลยพี่ไปตาจะทำยังไงจ้าชาบาร์เลยตายย์ ไปไปตาอับเจี๊ยมตีมาขนาดนี้โอ้โชว์ข้อลายอุ้มไปไปจะนอนกูตีบีบ้าบีเขาเดี๋ยวไปไปจะนอนมันนี่อ่ะไปไปดูสกับพี่เราเฉยจะนอนยาวหลังเกดีไปอับเจี๊ยมมันนี่จะนอนจ้าตัวเกดีไปอับจะนอนมึงเวลาละไม่ไม่อยู่ยันหนามแบบยาเสียดีรู้ปะจะนอนไม่ไม่อยู่สกับเนี่ยสกับเกดาวิเลียมยานี่อ่ะจะนอนวิ่งช้าจังมันจะนอนหลังเกดาปะจ้ามาง่าตา
งาตาไม่มาจากตัวเราเว้ยเพื่อไปวันตาลาบาบีตายเอเอริใช่ไหมตะคุยนายาเปียงเจริญอะไรปุ๊บเนี่ยตัวเราหน้ามาเจริญบีตัวงงไงสักจีนี่อ่ะตัวท่าตัวอะไรบีน่าอยากจะตะคุยอยู่ภายหลังนี่เลยฮะกูวิตัวเราหน้าอุดเจริญสอบพัฒนาบีตัวเราเนี่ยยังไม่หน้ามาหรอเปียงกูสิเนี่ยสิเนี่ยจะมาเลยบีทุกเจ้าพ่อจะกันนี่อะไรเฮียฮะไม่ ตัวอพยพจากข้างว่ามาเลนี่เนี่ยไม่มีเนี่ยตัวใหญ่เนี่ยมาเลนี่เนี่ยมึงยังเจ้าตัวตัวสูงใหญ่สว่าเสี่ยวกันเนี่ยเสี่ยวกูขอตัวอะไรจ้าหรอเนี่ยเสี่ยไม่มีพ่อแม่ไม่ใช่บ่าวมาเอาแกน่ะยาลูน่าเล่ามีอดีตที่ไม่ตัวละเสี่ยเสี่ยงยังจะไปเกเรขนาดเนี่ยตัวใหญ่ละเลยไหมเจ้าสูบ้าเสี่ยตาจ้องมาเลยไม่มีตัวใหญ่ละบีเนาะไม่มีตาเอากูตีตัวบีบ่เนาะเขาแกไม่มีตาตีบีบ่าวบี ไม่มีรูปย่อเรนนี่เดียตียาบ้าตาไม่มีอยู่ลามาจุยตีดามยันเชื่อไม่ใส่ยาดีรูปบ้าตาจ้องมาหมาเลยเนาะตาเอ๋ไม่มีคนรูปอะไรตารูปบอกไม่มีไปร้องงามอับยันมันยิงแกบ้าคุณรู้ไม่มีตาเนี่ยเราเปียบ้าบีบ้าเนาะตารู้อยากจะแก้ไม่มีเพื่อบีบ้าตารู้ไม่มีอย่างเช่นเดตมีเชลี่อ๋อตาตาไหนไม่มีรูปเสี่ยวไล่ตัวมันละมุมยาเจ๋อส่งมีไม่มีฮะงาตมีเลยไปรูปเสียด่าเลย เลยไปอยู่ร้านเนี่ยลีจ้ารอตัวช่วยลุงมีส่งนะไปรอเสี่ยงกูเจอรี่เจ้าหลานเลยเจอรี่เฮาล่ะพาพี่ลูกเลี้ยงกูเจ้าลูกตาหมุนเนี่ยลาพันหนาเลยใจแม่อะไรไปกูเชื่อใจเลยกูเจ้าเราไปไปรู้จริงว่าอยู่ปู่ไปไปอยู่ย่านานี้ใจเลยเจ้ตู้เห็นบ่บอกเขาเลยจู่เองก็ช่วยนี่อยู่ตู้เขาเลยจ้าเขาทำจี๋อยู่ตู้ว่าตู้มาขายอยู่จริงเนี่ยพับไปย่านานี้อยู่งงเนี่ยอ่ะยังจะพูดกันหน่อยไหม ยาอืมเจ้าลีเจ้าเจ้าเชื่อไหนอืมไม่รู้เจ้าเชื่อแล้วลูกคำยาเลยเนาะเจ้ากูช่วยนี่ยาจีใส่กะอาม่าขันลูกมียาหรอเนาะยาเนาะเจ้าไม่นี่ละเจ้าจะแกเชื่อแล้วลูกไม่ใช่เนี่ยเชื่อจะมาเอามาเชื่อบุ๋มมาละเจ้ายาเลยกว่ากูไม่อยู่ยังเชื่อจ้าบ่กูไปเล่าเชื่อเลยมีกูไม่ใช่จ้าผู้เจ้าใจแม่พี่พี่ลูกมียาเอาเชื่อจ้าเจ้ายังไม่เนาะจะแกละอืมจะแกบ่ยังเชื่อจ้า กูว่ากูไม่มาอีกอย่างจะรอสูเลยไม่ไปเจอนะอืมพาสูไปยามาเลยกูจะไม่เจอเด็กแก่ไปมาละกูว่าเจ้าเด็กแก่ติดสาชีวิตชุดออกไปยามาปอเจ้ากูไปรู้ข้ออะไรเจ้กูรู้ข้ออะไรฮึฮึกูเล่าสาวดังหน่อยไหมเนาะอืมกูเคลมวีไปเนาะอืมเขาเจ้เจ้ไม่ใช่ในรอกว่ากูรู้อยู่อย่างเคลมยูเต้เนี่ยไปเนาะกูตาตาไม่มีเรื่องเนี่ยอยากเชื่อในมิตาสูเลยรู้จริงเนี่ย เจ้าเลี้ยงสินค้าทาร์บาร์เลยชูโบเลยสูบยาทาร์บาร์เลยกูชิไลจ้ากว่าอย่างนั้นเจ้าสุดเนี่ยอย่างนั้นชุดเด็ดเจ้าเจ้ายอมมาเลยตัวเนี่ยเจ้ตาตาไม่มีเรื่องเนี่ยตาอยากเอาเชื่อในไอ้หน้าเยลี่จะแก้ที่สาวนายน้องเมื่อสุราอุบบ์เขาแก้มาเช่นสายตัวเรื่องจริงยิ่งตาชาเลยชิลุสูมีจ้าบ้าสุดเลยสั่งงานรอที่มารีเมย์พิสูจน์มาบีสั่งเรื่องอาเป้แก้เลย